হ্যালো। হ্যালো, বই না, বই হাবিহান বই না, বই। সমান বই। হাবিহান বই দিয়া দি। গিরিগিথানি, এবাকা আরতিহান ইতি গরম পড়তে গিয়ে হাতে আমার প্রিয় এলা যেতা আছে, ব্যক্তিগত এলা, আরাকহান হাবিহানে হুনলে হারৌ অইতাঙাই হানতে আমি আমার হাবির ডাঙরিয়া প্রখ্যাত গায়ক শ্রীযুক্ত নিরুপম রাজকুমার গিরক আছে, হানতে গিরকর এরে উপস্থিতি এহানাত আমি যদি সুযোগ এহান না নিয়ার গা। হানতে গিরকরে আমি অনুরোধ আহান করিয়ার গিরকে, গিরকর নুংশিপা নারুগলো এলাহান হাবির মুঙে দেনার কা বুলিয়া। হাবিয়ে লাইক কমেন্ট করিক গিরিগিথানি, আর তাসে আমার প্রোগ্রামহান উপভোগ করিক, লগে থাক। রথযাত্রার যে যে পুরস্কার পাসিলা, তারে আজি পুরস্কারে ভূষিত করানি। বিচারক মণ্ডলীত্ত গিরিগিথানি এবাকা ইয়া পুষ্পাঞ্জলি অর্পণ করতারা। আজিকার পুরস্কার আহিতে সুরনাথ কলা কৃষ্টি একাডেমির তরফেত্ত। এবাকা গিরকরাং পুষ্পাঞ্জলি দেনা অর। গিরকর শ্রীচরণে পুষ্পাঞ্জলি দেনা। সভার পক্ষত্ত হেসা তুলি দাঁড়িয়া ইয়ারিকে মেডেল দিয়া কিছু ঘরে ঘরে কাটানো অপেক্ষা না করে, তাই নিরুপম রাজকুমাররে মি অনুরোধ করে তা মঞ্চে আইয়া আসন গ্রহণ করে দেনার কা সভার পক্ষত্ত হিসা জারি। Thank you like করার জন্য। SK sir, thank you friend. ডাঙরিয়া নিরুপম রাজকুমার গিরক মঞ্চর অতিথির আসন গ্রহণ করে দিয়া গিরকর আজকের আয়োজন খুবই গুরুত্বপূর্ণ। সঙ্গে থাকুন, দেখতে পাবেন। সমীর সিংহ গিরক, গিরকরে মঞ্চগত অতিথির আসন গ্রহণ করানির কা বুলিয়া হেইচা ডাক করেছিলাং গিরক সমীর সিংহ গিরক। এবাকা আমি থাংনার লিপিহানর উপরে দিকে আমি আজিকার এরে রথ উৎসব বারো আজিকার অনুষ্ঠান এহানর মাঝে মুখ্য বক্তাগ হিসাবে যে গিরকগরে আনানি অসে ডাঙরিয়া শ্রীযুক্ত রাজকুমার অনিল কৃষ্ণ সিংহ গিরক, গিরকর শ্রীমুখেত্ত আমি তার মূল্যবান বক্তব্যহান খানি শুনতাম। হ্যালো। পয়লাই আজি মি আমার অজা গিরকর চরণে ভক্তি কাত করিয়া সভা গিরিগিথানিরে হেইচা আনকরুরিতাই। এত বড় সুন্দর আয়োজন এহানাত চুপ না করিয়া জুম মারা ভাই। চুপ না করি। ডাঙরিয়া আজিকার সুরনাথ কলা কৃষ্টি একাডেমির প্রেসিডেন্ট আমার দাদা এবং আজিকার এ জাতীয় স্তরর আয়োজনে ডায়েসে বহেদেছি আমার মহাসভার প্রধান নেতৃত্ব এবং আমার যত শিল্পী গিরিগিথানি গান গানেত্ত আহেছি এবং অতিথি গেস্ট হিসাবে যেতা আহেদেছি হাবিরেও আধ্যাত্মিক অভিনন্দন এবং আমার রথ মেলা উদযাপন কমিটির প্রেসিডেন্ট এবং যত সহকর্মী হাবিরে আধ্যাত্মিক অভিনন্দন মি জানাউরি। আজিকার দিন এহান গুরু পূর্ণিমা সমগ্র ভারতবর্ষে আজি ফামে ফামে গুরু পূর্ণিমা উৎসব পালন করানি অর। ঔ দিন উহানাত আমার সমাজর অন্যতম গুরু আগ, যেগো সুরনাথ সিংহ বুলতারা, দাদাও গুরু আগ নাই। আমার শ্রদ্ধেয় দাদা, তাও গুরু আগ, আমার সমাজর সাবজেক্ট আহানর তাও গুরু আগ। গতিকে দিনহান থাকিয়া তার প্রোগ্রামে আছে। তারও মানে আর আকৌ 10 গরাং আজি ও আমার অনুষ্ঠানে গুরু উৎসবহান যে, গুরু উৎসবহান যে, হ্যাঁ, মি পয়লাই কিতা বুলু না টরিও বুলিয়া। সুখ না টরিও। গুরু উৎসব। হবা অনুষ্ঠান এহানাত আইলে, ঔপেই যেগো আহের ঔ ভাগ্যবানগো, যেমন মিও। কিয়া বুললে ঔপেই হার না পেইলাংতা, হারপেইর সুযোগ আহান পেয়া। ঔহানলো সভা সমিতি যানা লাগে তারা। সভা সমিতিত গেলেগা, হার না পেইলে হারপানির ডাঙর সুযোগ আহান থাক, ঔহানে আসলহান। ঔহানলো, ঔসাদে ভাবলো, উদ্দেশ্যলো অংশগ্রহণ করানি, ঔতারে দর্শক বুলতারা। মইনা সিংহ। আজি ও, কাকা, এহান গুরু পূর্ণিমা। ফিরারতে যেতাই যেতাই ফার্স্ট প্রাইজ, কার কি কারণে গুরু পূর্ণিমা? থার্ড প্রাইজ কোন উদ্দেশ্যলো যেমন গুরু পূর্ণিমা? প্রাইজ পাসিল তারে আজি এপি দেনাই। আমার হিন্দু সনাতন ধর্ম ফার্স্ট প্রাইজ সিলগর লগে 5000, সেকেন্ড প্রাইজ সিলগর লগে 3000, থার্ড প্রাইজ সিলগর লগে 2000। শ্রেষ্ঠ গুরু বুলতে আবিতই জিঙে শ্রেষ্ঠ পুরস্কার প্রাইজ আনতাই নিব। মহামুনি ব্যাসদেব। তানু মানে হুদ্দালা নাচাহানাত পাসিতা, বাকি তারা। এই যে শ্রাবণ মাহার শুক্লা পক্ষর আজিকার যে পূর্ণিমা, এই দিন এহানাত ব্যাসদেব জরম অইল। মহামুনি ব্যাসদেব যেগো, তার আসল নাঙহান অইলতাই কৃষ্ণ দ্বৈপায়ন বেদব্যাস। ব্রহ্মার পুতক, আমার গুরু ব্রহ্মা, গুরু বিষ্ণু, গুরু দেব মহেশ্বর। গুরু সাক্ষাৎ পরম ব্রহ্ম, তস্মৈ শ্রী গুরবে নমঃ। কাকার লাইক আহান দিয়া থা। গতিকে আমার জগৎ সংসার এহানর মাঝে শ্রেষ্ঠ যেতা গুরু, ঔতা ব্রহ্মদেব, ভগবান শিব, ভগবান বিষ্ণু। এবং এই ত্রিদেব এহান আসলে আগো, ঔগরে পরমাত্মা বুলতারা। ঔহানলো গুরু সাক্ষাৎ পরম ব্রহ্ম, পরম ব্রহ্ম বুলতে আসল গুরু, শ্রেষ্ঠ গুরু। ঔ পরম ব্রহ্ম নিরাকার, ঔর কোনো আকার নেই, ঔ প্রয়োজনে আকার ধারণ করে। প্রয়োজনে আকার ধারণ করে, ঔরে ব্রহ্মার রূপ আহান, ঔরে ভগবান শিব রূপ আহান, এরে ভগবান নারায়ণ রূপ আহান। আসলে গুরু বুলতে ঔহান, তত্ত্বহান। ঔহানর পরে আইয়া, এরে মনুষ্যতা, এরে যে আমি মনুষ্য, এতারে জ্ঞান দান, এতারে, এতার মঙ্গল এপ্রাণী কা বুলিয়া, এবং এ মনুষ্য জন্ম এহানর সার্থকতা পানার কা বুলিয়া, এ মনুষ্য জন্ম এহান উদ্ধারণীর পক্ষ দেওয়ানির কা বুলিয়া, ঔ ত্রিদেবের পক্ষত্ত কাকা লাইক বাটনগত টিপা। সৃষ্টি হয়। এপে লাইক না হয়, লাইক বাটনগত টিপা। পরাশর পুত্র, অর্থাৎ ব্রহ্মার বুদ্ধ না হন পারায়। বশিষ্ঠ মুনির পুতক শক্তি মুনি, শক্তি মুনির পুতক পরাশর মুনি, এবং সেই পরাশর পুত্র চাই মহামুনি ব্যাসদেব। ঔ পরাশর মুনির পুতক এবং সত্যবতী যোগীর ঔরসে আহিতাই মহামুনি কৃষ্ণ দ্বৈপায়ন বেদব্যাস। ঔ মুনিগ, ঔ মুনি শিব, মাইক গই যাই তো হলে তো বন্ধ করে। মাইক গই যাই। এতা পরা ডাঙর মানু আগর দিনে, আরে সীমা আইতে, ওপরে আইয়া নাই লাগতো। প্রায় সাথে মোটে ঢিলা ধরে দাঁড়াই যাবে। ভালো, এতা পরা এহানো এক্সাম্পল না, রাস্তা পরগনার ভিতরে, কার জিপুতে বাপকর কাছে সাথে প্রোগ্রাম করে এটা। অথচ তামপুরিয়ার লেরিক অনাত কিতা বুলানি হতা। আমি যে তামপুরিয়ার লেরিক অনাত মাতানি সয়ান কিহা, মালক বাপকর নিঙে যেগই কর্ম করে, ওরে মাত্র তো পুতক। ওয়ালো, এবে অনেক কিছু হারপেইত আছে, অনেক কিছু হিকিত আছে, অনেক কিছু দেখিত আছে। ওয়ালো, খানি করে হাবিরা মন করিয়া, হিংসা করিয়া, চুপ করে না ডরবা। কারণ মাধ্যমে জানতে, ডরলে ডিস্টার্ব না, ঘুমে না লাগে, এমন গরম হাত। আর জেনারেটর কথা সে করে তারা করে কমপ্লেন দেয়। কথা ওয়া হিসাবে জেনারেটর দেয় না। এটা প্রোগ্রামে। হরি আনন্দে। তারও গুণগিরি রানী। তার আমার এই মহামুনি ব্যাসদেব, এরা আজিকার দিন এহান। এহান শ্রাবণ মাহাত, আস্তা শ্রাবণ মাহাত, এতা ভগবান শিবর পূজার মাহা। কোন হারপা? রিঙ্কু বোন, আস্তা মাহা, ঠিক আছে, দেখতে পাচ্ছি সবাইকে। রুবি দিদিভাই অন আছে, আর তুমি আছো, আর আমার একজন কাকা বাবু আছে। আচ্ছা, একটা লাইক করে পাশে থাকুন, রিঙ্কু বোন। হ্যাঁ, রিঙ্কু বোন, তোমাকেও অনেক ভালোবাসা। আমাদের এদিকে বৃষ্টি হচ্ছে, আমি কিছুক্ষণের জন্য মিউট হলাম। এলবিটা চলতেই থাকবে, কিন্তু কিছুক্ষণের জন্য মিউট হচ্ছে। আচ্ছা, লাইকটা অ্যাড হয়নি, হয়তো পরে অ্যাড হবে। রিঙ্কু বোন, লাইক করার জন্য ধন্যবাদ, কিন্তু অ্যাড হয়নি, আরেকবার ইয়ে থাকবে। হ্যালো, জয় শ্রীরাম। আরম্ভ। পুরোদেশী আমার গিরিগিথানিরে বারবার আমি সভাপতি মণ্ডলীর পক্ষত্ত ভক্তি কাত করিয়া, মা খানিক করে, খানিক করে নাটক একদম ঝুম মারি আহিল পাকি আছে। তার এবাকা আজিকার দিন এহান, ওয়াল্লা আজিকার দিন এহান, ও মহামুনি ব্যাসদেব জরমসে দিন এহান। ওহানরে আস্তা পৃথিবী, ভারতবর্ষ, আফ্রিকার মানুষ আজি গুরু পূর্ণিমা বুলিয়া, তারে গুরুদেব নেই করিয়া, তার আদর্শ আজি সেবা করা। এবং ওহানরে মনে করিয়া, যার যার গুরুদেবর সেবা, যার যার বিভিন্ন গুরু আশ্রয় নেসিলা, ও গুরু তারে সম্মান দেনা মানে ব্যাসদেবর সম্মান দেনাহান। ও গুরু তারে সম্মান দেনা মানে ব্রহ্মা বিষ্ণু মহেশ্বররে সম্মান দেনাহান। তার আজিকার দিন এহান, আজি ব্যাসদেবর নিঙে গুরু পূর্ণিমা। এবং এই গুরু পূর্ণিমা হাবিয়ে পালন করে সকরান ঘরে বাইরে অনুষ্ঠান করিয়া এ গুরু পূর্ণিমা উৎসব এহান পালন করানি সকরান। আজি আমার পরগনার ভিতরে এবং অন্যান্য পরগনাতেও আমি খবর পেলাম, পালন আছে, বিভিন্ন অনুষ্ঠান করে পালন করেছি এবং ঘরে ঘরে হাবিয়েও এহান করানি খবর। তাইলে গুরু পূর্ণিমা কিহান হারপেইলাং যে মহামুনি ব্যাসদেবর জন্মতিথিহান, ও জন্মতিথি ওহানরে অনুগাইয়া, ওহানর অধীন অইয়া আমি আমার নিজ নিজ গুরুদেবরে আমি সম্মান দেনা, নিজ নিজ যেতা গুরু আশ্রয় নেসিলা, ওতারে নিংসিং অনা। যেমন সুরনাথ দায় কিহান করলো? 10 গই করলে আর 100 গই চাইলে। অজা সুরনাথে কিহান করলো? অজা সুরনাথ দার এ লাইনর গুরুদেব বলতাই বেহারি সিংহ, রেংটির অজা বেহারি সিংহ, এবং ও বেহারির অজা বলতাই শান্তিনিকেতনের প্রফেসর নৃত্যগুরু রাজকুমার সেনারিক সিংহ। ওয়ালো সুরনাথ দায় গুরুর গুরু মহাগুরু বুলিয়া এলাহান হঙকরেছিলতা। সুরনাথ দায় ওয়ালো গুরুর গুরু মহাগুরু বুলিয়া এলাহান হঙকরেছিলতা। যেমন আজি আমি ব্যাসদেব বুলতে ব্রহ্মা বিষ্ণু মহেশ্বরর আলান, ব্যাসদেব বুলতে আমি যত গুরুদেব তারে নিংসিং অয়া, ঠিক সাথে আমার সমাজে এই ডিপার্টমেন্ট এর মাঝে কত প্রখ্যাত গুরু থাকি গেছিলা, সেই গুরু সেনারিক রাজকুমার, যেগো শান্তিনিকেতনে যেগো অধ্যাপক, লগে গুরু বিপিন সিংহ, যেগো আন্তর্জাতিক খ্যাত, উতাই তাই এ লাইনর গুরুদেব, উসাদে আমার অনেক গুরু থাকি গেছিলা, এবং উতারে সম্মান দিয়া আজি সুরনাথ দা, অজা সুরনাথ সিংহ, তা জ্ঞানী আগো, গুণী আগো, এবং আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে সুরকার, সুরকার বুলতে এলার সুর দেনা, এলার সুর দেনা, আধুনিক ভজন, কীর্তনাঙ্গ, রাসাঙ্গ, এতা বিভিন্ন এলার মাঝে তার যে সুর, তার যে কথা এবং তা সমাজর কথা চিন্তা করিয়া তা যে কবিতা তা লিখে গেছিলা, উসাদে আমার সুমনাদা ডাঙর প্রতিভাবান ওজাগ। আজি আমি কিয়া গৌরবান্বিত কিয়া বুলতে, আমার সমাজর বুকে ঔ গিরকর নিঙে ফুলাও কাজ করার সুযোগ পানা অইল এবং ঔ গিরকর জীবনী আলোচনায় অংশগ্রহণ করার সুযোগও আমাদের পানা অইল এবং তার জীবনী হলো প্রেরণা আনাইতে আমার সমাজে, তার জীবনী হলো এক্সাম্পল আনাইতে আমার সমাজে, তার জীবনী হলো শিক্ষণীয় কয়েকটা জিনিস আমার সমাজে আইতে, আমার পরবর্তী প্রজন্মই উতারে অনুকরণ করিয়া নিজেও সাথে প্রতিষ্ঠান অনা পারানির চেষ্টা নিশ্চয়ই করতাই। তারও ওয়ালো ডাঙর মানুষ অনুষ্ঠান করানি, ওয়ালো রাজ্য সহযোগিতা করানি, এমন ওয়ালা অংশগ্রহণ করানি। আজি সুরনাথদা তা আমার মহাসভার অন্যতম প্রধান নেতা আছে। সুরনাথদা এরা আজিকার এরা অজারও মহাসভার অরিজিনাল যেতা নেতা আছিলা, ওটার মাঝে তাও নেতাগ। এবং আমার ডিপার্টমেন্ট হান আমার সংস্কৃতি পরিষদ, ওনার তা প্রধান ভূমিকায় তা বহু বছর তার নেতৃত্ব দেয়া গেছিল। আমার সুরনাথ সিংহ আমার ভাষা আন্দোলনে যেভাবে ভারতবর্ষ স্বাধীনতা আন্দোলন যেবাকা মহাত্মা গান্ধী, সুভাষচন্দ্র বসু নেতৃত্ব দিলা, ওবাকা কবিগুরু রবীন্দ্রনাথ ঠাকুরের ভূমিকাহান কিহান, কাজী নজরুল ইসলামর ভূমিকাহান কিহান আছে, আন্দোলনর পটভূমিকায় সর্বভারতীয় স্তরে কিয়া রবীন্দ্রনাথর নাঙহান থাইতা, কিয়া কাজী নজরুল ইসলামর নাঙহান থাইতা, কিতার কা থাইতা? মহাত্মা গান্ধী দেখি সুভাষচন্দ্র বসু দেখি ঘরে ঘরে গেহিলা থা কবিগুরু বাসী। না ঘরে ঘরে গিয়া আহ্বান আন্দোলন করে দিলে মানুষ আইলা থা। তথাপি রবীন্দ্রনাথ ঠাকুর এবং কাজী নজরুল ইসলামর নাঙহান আন্দোলনর ইতিহাসে প্রথম সারির নেতৃত্বে কিয়া থাইতা? এহানও প্রশ্নহান। অর্থাৎ যেবাকা মহাত্মা গান্ধী নেতৃত্ব দিল আমার ভারতবর্ষের স্বাধীনতা আন্দোলন, ওবাকা কবিগুরু রবীন্দ্রনাথ ঠাকুর এবং কাজী নজরুল ইসলাম, ঈশ্বরচন্দ্র বিদ্যাসাগর, যেহা ডাঙর ডাঙর কবিতা কিহান করলা, তানু কবিতালো ফোর্স দিলা, কবিতালো উৎসাহ দিলা, কবিতালো মানুষের জাগরণ করলা, কবিতালো তানু কিহান করলা, আন্দোলনকারীদের উৎসাহ দিয়া এবং ভারতবর্ষর স্বাধীন রাষ্ট্রহান, এহান যুগ যুগ ধরে রাষ্ট্রহান হাদি হাদির মাঝে শত্রুর আক্রমণে এর নিয়ম হিনপেয়া এ দেশ এহান এখন প্রায় স্বাধীনতাহান কিন্তু পার্মানেন্ট স্বাধীনতাহান অনা লাগতই বুলিয়া কবিগুরু রবীন্দ্রনাথ কাজী নজরুল বিদ্রোহী কবি, তার বিদ্রোহ কবিতা, অর্থাৎ মানুষের কান্দি বরা দেনা, মানুষের বিবেক বরা দেনা, মানুষের অংশগ্রহণ করানির মতো সাহস দৃঢ়তা কুঙ্গ নজরুল ইসলাম এবং রবীন্দ্রনাথ ঠাকুরের তার বিভিন্ন এলা এবং তার নৃত্যনাট্য, তার গীতিনাট্য, এতা তা কিহান করলো, আন্দোলনকারীদের উৎসাহ দিল এবং ভারতবর্ষর ফামে ফামে, ভারতবর্ষর ফামে ফামে তা প্রোগ্রাম করলো বিশ্বভারতীর পক্ষত্ত। ওবাকা এলা, নাচা, এতার অজারও কুঙ্গা এতা। ওমান হারপানি। ওবাকা এতা সমাজের একমাত্র নৃত্যগুরু রাজকুমার গুরু সেনারিক সিং। যেবা রবীন্দ্রনাথ ঠাকুরের লগে ফামে ফামে প্রোগ্রাম। ভারতবর্ষ তথা ভারতের বাহিরে, ভারত তথা ভারতের বাহিরে কবিগুরু লোক করিয়া, যেবাকা ইন্দিরা গান্ধী 11 বছর বয়সে 1932 ইংরেজি বিশ্বভারতী মণিপুরী নৃত্য শিক্ষা করলতা গুরু সেনারিক রাজকুমার, ওবাকাই রবীন্দ্রনাথ ঠাকুর, এ গুরু সেনারিক রাজকুমার হইল ভারতের ফামে ফামে এবং ভারতবর্ষের বাহিরে গিয়া তা নৃত্যনাট্য যেতা করলো চিত্রাঙ্গদা, নটীর পূজা এবং ভানু সিংহের পদাবলী, এতার উদ্দেশ্যহান কিহান? উদ্দেশ্যহান হচ্ছে to force the agitationists, those who are fighting for the independence of the country. ভারতের স্বাধীনতা বুলিয়া যেতাই আন্দোলন করতারা, উতারে এলার মাধ্যমে, নাচার মাধ্যমে আরো উদ্যম করলাতা, ও সৈনিকর হাদিত নাটক করলা, আন্দোলনকারী হাদিত নাটক করলা, কারণ ভারত স্বাধীনতার আন্দোলনে হাজার হাজার মানুষ মরলা। নিকা কলকাতা ওবাকা রাজধানীহান আছিল, ওবাকা ভারতের রাজধানীহান কিহান আছিল? ওবাকা ভারতের রাজধানীহান আহিতাই কলকাতা। ওপে কলকাতার মাঝে হাজার হাজার বাঙালি, হাজার হাজার বাঙালি রক্তদান করলা। আস্তা ভারতবর্ষে ভারত স্বাধীনতার আন্দোলনে কুম্বাই নিয়াম পারা রকত দিল, হারপাতা, কারাংত নিয়াম রকত পড়ে, বাঙালি। নিয়াম পড়েতা বাঙালি। তারও ঔ যে, যেগর শৌগ মরিল, যেগর বেয়ক মরিল, যেগর কল্যাণ মরিল আজিকার আন্দোলনে, ঔ পরিবাররে সান্ত্বনা করানিকা বুলিয়া সান্ত্বনা দিলতা কোন? কবিগুরু রবীন্দ্রনাথ ঠাকুর। তারও যেসাদে ভারতর আন্দোলনে কবিগুরুর বাংলা, বিষ্ণুপ্রিয়া মণিপুরী সমাজর জাতীয় ভাষা আন্দোলন যেবাকা অইল, ঔবাকা এলালো, কবিতালো উৎসাহ দিলতা আজিকার গুরু সুরকার সুরনাথ সিংহ। গিরিগিথানি, ভিডিও চেইতারা অ্যাডভার্টাইজ না কাটিও, বারো ভিডিও স্কিপ না। মহাসভার ভিতরে যেবাকা দ্বিভাগ তিন ভাগ অইতারা, কারণ আমার মহাসভা দ্বিভাগ না, আগে তো চলেছে, হ্যাঁ। ঔবাকা, ঔহানরে তা চুপ করে স্বীকার না করিয়া, তা আলি পেয়া, ঔহানর মধ্যে তা কবিতা ইকরতা, উগর নাম সুরনাথ সিংহ। আজি ঔ সুরনাথ দা হামে হামে যেবাকা প্রোগ্রাম করলো, ঔবাকা তার তবলা অকুঙ্গ। সুরনাথ নরসিংপুর, মাছুঘাট, পাথারকান্দি, দুর্লভছড়া, এতা জাগাত যেবাকা তা আন্দোলনী সংগ্রামী এলা দিল উপে, তার তবলিস্ট কুঙ্গ হারপাতা। সমাজে প্রথম তবলিস্ট মি নাই, অনিল রাজকুমার। তারপরে ভবিষ্যতে মরতাও আন্দোলনে জিতেও তবলা বাজে টাইম নেই বুলিয়া মোর ছাত্র বালুকা গোপীনাথ। উবা, গুরু গোপীনাথ। এবাকা তা তবলা মাস্টার ডিগ্রি। নবেন্দু ওজা আমার সমাজর আরাক ত্রিপুরার তবলিস্ট আগো, উগো মো বাপকর ছাত্রগো, আমারাং থাইয়া নাচা কাম করলো, উবাকাই তারাং নিয়া গোপীনাথরে, এগো টেবিলে বারা, ঢোলক বারা, ওকে হারপেইলু, তবলিস্ট নেইলা, এগো হংকরা এলা টেবিলিয়া, বলে আনিয়া, শিলচর সঙ্গীত বিদ্যালয়ত আনিয়া, নবেন্দুরাং এডমিশন লইয়া, আজি নবেন্দুর আন্ডারে তা বিশারদ নিলতা, আজিকার গোপীনাথ সিংহ। এবং ঔ গোপীনাথ পরবর্তীতে কিহান অইল? তা গুরু মতিলাল সিংহ। আমার সমাজর আরাক স্টার অইল তার গুরু মতিলাল। ঔ গুরু মতিলালর তার সান্নিধ্যে দেখলা গোপীনাথ তবলাও বাজাইল, এলার লাইনও হারপেইল। তারপরে বিজয় মুখার্জি, ঔ বিজয় মুখার্জি নিয়া আমার ছাত্রগো, আমার সিঙ্গারির বিজয়ীরা, তারা নেশা কাম করলো গোপীনাথ সিংহ। আমিও দেব লান দিয়া, তারে সভাহানাত মি গুরু উপাধিলো ভূষণ করলু। অল মোর মেয়ে যে হয়তো তারে গুরু উপাধি, গুরু গোপীনাথ সিং। লইতে আজিকার অ্যানাউন্সমেন্টে যাবো যা, গুরু গোপীনাথ দিলে মাইকো পারলা, যেটা অগ্নিয়া মারুই। আরাক আগো আছে আমার বাগিন্দ্র। বর্তমান সমাজে এগদে আসাম, ত্রিপুরা, বাংলাদেশ, তিনো জায়গার মাঝে হেডগো কুঙ্গ, হাতা হাতা ডাকুলার মাঝে। হেডগো সুশীল সিংহ মরিয়া গেলগা। আরাক আগো ত্রিপুরার আমার অজা আছিল, উগো তো হইয়া গেলগা। বর্তমানে হেডগো যায় অজা বাগিন্দ্র, গুরু বাগিন্দ্র সিংহ, উগো। আরে বলে, আরে করে। এ গুরু বাগিন্দ্র আমার সমাজে এবাকা হেডগো এবং তা আসাম সরকারর পুরস্কারও তা প্রাপ্ত হয়। হরি আনন্দে। তার আজি আমার বিচারক মণ্ডলী, ধন্যবাদ। আমার ওর মোর মনে আছে, তেও নাচা কাম করলো, যেটা ও গুণা আনপিয়া, তার সুযোগ আনা বলে দিছি। তার আজি ঔ সুরনাথ দা, ঔ সুরনাথ দা ওইটাই আমার সমাজর মহান নেতা আছে। তা সত্য, সত্য কথা নিয়াম পারা তা যুদ্ধ করেছিল। সত্যর মধ্যে তার কবিতা, সত্যর মধ্যে তার এলা। এবং আজি পেয়া সমাজে বেজায় গায়ক নিকুলেছি বর্তমানে। নিকুলতারা হবা সে না পেলা। কিন্তু তার সুরর লগে মান্না করা কেউ নেই। Evergreen song, evergreen song composed by অজা সুরনাথ সিংহ। এভারগ্রিন, চির সবুজ। সুরনাথর এলার শুরুটা, সুরনাথর এলার যেটা লিরিক্স সামজা, যেটা লাইন ওয়া, এটা এলাকা পেয়া কম্পোজিশন অনেক দুর্বল আপনি। এবং তার যেটা শুরু দেনা, জবরদস্ত। তার যেটা ওপেনিং সং, তার যেটা আমার গ্রুপ সং যেটা, এবং তার যেটা লোকগীতি টাইপর সং, যেটা রাসাঙ্গ, কীর্তনাঙ্গ, এটা তো সবসময় সুরনাথর মেইন লগে হবে তার অনিল রাজকুমার। আর কইতে মানুষ মিলে নাও দে। গতিকে মোরে বারো নিয়াম বানা পেইল, মোরে অতিরিক্ত বানা পেইল, বাবু সভাপতি বানা পেইল, সমাজর কাম করিয়া করিয়া বানা করিল। এবং যেবাকাই ফোন করতে আয়, আজি হাইলাকান্দি দিকা, অফিসে গেলগা, হাইলাকান্দি তার লগে গেলগা, অফিসে গেলে ডাঙর চাকরিয়ান বড়বাবু যে ফ্লাড কন্ট্রোল ডিভিশনে তার কাম করলো। এবং উতা চাকরি করে করে ও তো ওদের মিটিংয়ে গেলগা, দুরসরা, ওদের তো ওদের গেলগা, তিনভাল, এটা মিটিংয়ে গেলগা তা। এবং ওকে পয়সা বলতে পুরা নেই, ইমে তার পয়সা। তার লগে আরো 500 লোক ধরলাম, এটা আমি পয়সা আসা যাওয়া। রাতিকার 12টা তো অনেক দিন আয়া ঘরে বইলাম না। ওই তাই সুরনা। তার ও সুরনার দ্বারে আমি যত হতা নাই, আমি তোমার তারাং কিতাও না হইয়া। তারও আমার সমাজর চরিত্রহান, আমি তো সমাজর নেতৃত্ব দিয়া রাখতে। খানি করা হবে ব্যাখ্যা বাধ্যই আমি করিয়া। সুরনাথ বুলিয়া, সুরনাথ বুলিয়া আমি জগৎমোহন সিংহ। প্রিন্সিপাল জগৎমোহন, প্রিন্সিপাল মানে তার তো আরম্ভ হচ্ছে। এবং সমাজর সাহিত্যিক আগো, কবি আগো, এবং ডাঙর মানু, যে ওইটা সমাজর কা বুলিয়া অজস্র চিন্তা করিয়া, অজস্র কর্ম করিয়া গেল, তার যতদিন প্রিয় কেনা, ওর খোলা দিয়ে সুরনাথ। আরে এটা মানুরে সমাজে তো নিংসিব না, আমি কই পারাই থাকো। এতার আমি কিতা করে এটা? গরুর মানু করতারা আমি আজি মিষ্টিখানা আইছি। সমাজর পক্ষত্ত এটা লিস্ট করিয়া, on behalf of Mahasabha, on behalf of Sahitya Sabha, on behalf of Students Union, আমি কোনো অ্যারেঞ্জ করে এটা। This is the weakness of the society. ওহানে আমার সমাজর দুর্বলতাহান। ওহানে আমার সমাজর দুর্বলতাহান। কারণ এমন অজা কেউ আছে, ওটা পরিবারে সীমাবদ্ধ নাগই। এমন অজা কেউ আছে, ওটা পরগনার সীমাবদ্ধ নাগই, সমাজেও সীমাবদ্ধ নাগই। ওটা সমাজর বাহিরে বাঙালি, মুসলমানে চিনে এটা। মুসলমান, বাঙালি, অসমীয়া, গুজরাটি চিনেছি। ও অজা বেগে সমাজে এনে কিহান করে হেন খবরটা? আমি তো না করেছি। তবে এবাকা আজি আমার সুরনাথ দা এ প্রোগ্রামে না, আমি নলেজ পেলাম, অনেক জ্ঞান পেলাম, আমি অনেক উৎসাহ পেলাম। গতিকে মহাসভার প্রেসিডেন্টও আছে, আমার ওয়ার্কিং প্রেসিডেন্ট, মি নিজেও ওয়ার্কিং প্রেসিডেন্ট, আমার সেক্রেটারি আছে। মহাসভাত্ত আমি ঘোষণা দিয়া, ডাঙর মাঝে তার আন্তর্জাতিক সম্পন্ন ব্যক্তি এবং সমাজর মাঝে যেটা নাকি অসাধারণ, যেটা এসাদে ইতিহাস থাকিয়া লগে আছে, এটার জন্মদিন বা মৃত্যুদিন যে কোনো লেভেলে আনলো, আমি নিংসিব না লাগতো। Very good. ওনার মাত্রটা সমাজ, ওনার মাত্রটা সমাজ। তার আজি এরে প্রোগ্রামে অ্যারেঞ্জ করে একটা কুম্ভ, শ্রীনাথ সিংহ, তার জেঠাপুত। অবাক প্লেয়ার এবং আমি নিয়াম বানাতে আসবো। ধন্যবাদ তারে দিউরি, তার বেগুনিরে ধন্যবাদ দিয়া। কিয়া বুললে, আজি একেবারে সমাজে আমার ডাঙর বাংলাটা হান করলা হতো আজিকারে হান নাগই। আজিকারে হান মি নাই তানু করতাই হান। এহান অত আমি ডাঙর হয়ে থাকনে। মন দেখি আর নাইলো, এ প্রোগ্রামে আর হইতই হান। কিন্তু তানু ডাঙর কাম আহান করলা। This is also the history of the society. কি হ্যাঁ? আজি আমার সমাজে রথযাত্রা যে মাত্রা, এন আমি হাবির পিছনে আহিলাম না। এ রথযাত্রা, এর আয়োজন, মহামেল করানি, হারৌনি ইত্যাদি, এবং তার মাধ্যমে আমি এহানরে পালন করানি, এহান সমগ্র সমাজে আমি হাবির পিছিয়ে আহিলাম। বহু বছর আগে, 200 বছর হই, ও পাথারকান্দি বিলবাড়ি যেহান রথযাত্রা, ওহান ইতিহাস আনো, ওহান ইতিহাস আনো থাকে সেগা। এবং লগে প্রতাপগড় ফামে ফামে, লগে সিংলার ফামে ফামে। তার পরবর্তীতে বিক্রমপুর স্টার্ট দিলাম, তারপরে নরসিংপুর স্টার্ট দিলাম। এবাকাই আমি মেহেরপুরে আমি ভগবানর কৃপায় এবং আমার মেহেরপুর যুবক সম্প্রদায়ের উৎসাহ উদ্দীপনায় এবং ওনাদের রামবাবু দা, গুরুদাস দা, পয়লা গুরুদাস দা অপর মিল উঠাইয়া। অবে লগে আমার মঙ্গলবাবু দা, আমার সিঙ্গারি অধ্যাপক মঙ্গলবাবু দা, তা আছি। লগে আমার এরে সুবল দা, এটা বুঝলি যাবে, বহুত বাংলা কলা আমি নাম পাহুরি, এসাদে। এবং অপরা আমাদের, অপরা। তারও এহান ভগবান এন্ডিয়া বছর বছর ইমে অজারগা, এহানার মাঝে, এবছর করে এহান কিহান হয়, নিয়াম করা হবাই, কারণ ঠাকুর না করতে না দিলে আসিলাম। আর ভগবান এন্ডিয়া আইতে যেটাও অনলাইন মঞ্চে এহান হয়। তবে এলাকাও পার্মানেন্ট ফামা আন নাই, অনিশ্চয়তা, ও আমি নিয়াম সাফারিং। কারণ আজি আমার যে করোনা, আমার যুবক সবে, আমি পিছনে থাইয়া যে উদযাপনে করানি হোক, আজি আমার যুব নেতা সব বৃন্দাবন খোলা হোক, তার এবং আমার লগে থাইয়া জনমানি লগে আছে হোক, আজিও তার লগে আছে। তার প্রেসিডেন্ট হইয়া উদযাপন কমিটির বর্তমানে আমার তার লেঙ্গামারও গাইয়ে গান গান তো ফুল করিয়া, যে নমুনার তা জবরদস্ত অভিযানহান। এহানর মাঝে পয়সা পাতিতে 100 টাকা দে বুলে না, এ কত মাইকে না করলে না মাল খাবে। এহানে তো 100 আনতে, 100 আনতে বলছে। ওনার ভিতরে কিসাদে কিসাদে করিয়া আমার সবে গই, আমার দাদার কাছে পাংলাকলো, রামবাবু দাদার কাছে পাংলাকলো, এহান অজার না। ওনার মাঝে কিহান আছে, দ্রোণাচার্য এহান ডাঙর পাংলাক আহান হইতা। কিহান পাংলাক? আমারতা কমন প্রাইজ আহান আমি দিয়া। প্রত্যেক গাঙরে আমি কমন প্রাইজ আহান দিয়া। আমি ফার্স্ট সেকেন্ড ওটা না দিয়ার গা। দিলে হাবি হারৌকা, হাবি মালঠেপে হারৌকা বুলিয়া, হিমপেয়া, গাঙ গাঙেত্ত এহানরে উজ্জ্বল করে দিলে লগ করিয়া তারা ধন্যবাদ। আজিকার সভাত তার প্রত্যেক গাঙর শিল্পী, মন্দির কমিটি, আমি ধন্যবাদ দিয়া। এবং প্রত্যেক গাঙর কমন প্রাইজ আহান দিয়া, কেউ পেলু, আরো এক ভাগ বুলিয়া। আমি কমিটিত্ত কমন আহান করিয়া, ওনার মাঝে আমি, আমার মাঝে আছে আছে, ওহান উঠাতেই চলতো ইয়া। কিন্তু ওনার মাঝে আজি আমার সুরনাথদার কৃষ্টি একাডেমি বুলিয়া আমার নগেন্দ্রদা গিরক, তাও সাহিত্যিক আমার এই বানা পেয়ে দাদাও আমার লগে আছে সবসময়। আমার টিমহান বুলে এটা, এহান আর পেয়ে যাবে। আজি ও নগেন্দ্রদার নেতৃত্বে শ্রীরাম দাসের পাংলাকে, রাজেশ গিরকর পাংলাকে, আজি তাম্মান করে first prize, second prize বুলিয়া এত অ্যাট্রাকটিভ প্রাইজর আয়োজন, এত আকর্ষণীয় পুরস্কার, এত আকর্ষণীয় আমি হপনে কল্পনা করে নুয়ারেছি। তারও এহানরে আজি এই সুরনাথ একাডেমির পক্ষত্ত তা যা সংযোজন দেয়া দিল বাহান্তে আমার রথ মেলাহান কতিহান উজ্জ্বল হইল, কতিহান গৌরব হইল, কতিহান ডাঙর হইল। এরা ক্লেপহান একটু দুঃখ হইছে না, ইয়ারি না অবস্থা আর বাবা। তারও এতা ক্লেপতে পূজা আগে ও হুইয়া পড়তো না। তারও ও বুঝানি আর হীন, মানে ইয়ারি ব্যস্ত। তারও এত বড় মেলা, এত বড় মেলা আনতে পেরে আমি হাজারে আলো হইতে যার উপরে। আজি আমার টিমর ভিতরে, আমার টিম আর নাই, কবিরগ্রাম, বানাটোর, হিঙ্গাজি, চন্দ্রপুর, এটা আমার টিম নাই, এটা তো আমার পার্টি নাই। তাহলে আমার টিমর ভিতরে টিম আনে আজি 5000 পানা, পেয়াক করে 3000 পানা, তানু হারৌইলা, আমার তো বাঙালি মুসলমান পুরোহিতারা কত অতিথি তারা, উতার ভিতরে কতি গৌরব হই। তাহলে এটা এক প্রোগ্রামে এনার মাঝে তানুর প্রাইজ আছে, আছে, আছে। বারাদের তবুরি মহান ব্যক্তির নামে আজকে আরাক পুরস্কার হাতে যুগ না, এডিশনাল প্রাইজ আলো যুগ দিয়া আমার শিল্পীটা হারৌনি, এরে আলো আনকুঙ্গল সৃষ্টি করলো শ্রীনাথ সিংহ, ও শ্রীনাথ ও বাবা, বলে বলে না রলো। আছে? ও শ্রীনাথ সিংহ, ধন্যবাদ। সম্পর্কে আমাদের আলো লোকে খানা দিলে পারবে। ও ওদের বাতি যাবো। বারো, সুরনাথ কন্যা এরকম কথা বলা, এর সে আমার দিদি বসে। আমার দুপুর লাইন হলো। ও লাইনে বলতে পারে, ভাগিনা কবি পড়তারা। তুই বি গুরু মা। আনতে আজি ও সুরনাথ আমার দাদা, তার নিঙে দেহা, এহান অজস্র, এহানর সীমা নেই, থাকাতর সীমা নেই, কৃতজ্ঞতার সীমা নেই। আমি চিরদিন নিংসিং জানাই, চিরদিন আমি এহান না পাহুরতে নাই। এবং আমার উদযাপন কমিটিও এই কৃতজ্ঞতা হয়, আমি কোনোদিন এই না পাহুরতে নাই। তার আজি আমার লয়ার শিল্পী নিধানী, যেবাকাই উদযাপন কমিটি সুযোগ পান তো, ওকে সাথে ডিসিপ্লিন। আমার তা বছরে বছর অরে না, আমাদের মানুষ লইতারা, ভগবানের কৃপায় কোনো গন্ডগোল নেই, কোনো ইয়ারও নেই, কোনো সময় নেই। ওনা আমাকে ধন্যবাদ। আগামীতে যাতে শান্তি বজায় থইয়া, ভদ্রতা হোক, এর আমি যে ক্ষত্রিয় সমাজ, আমি যে সংস্কৃতি আলাম মরিয়া থাইয়া, আমার সমাজ রক্ষার কা বুলিয়া বিষ্ণুপ্রিয়া মণিপুরী community protection committee, সমাজ সংরক্ষণ কমিটি গঠন আছে, হাবি সংগঠন থাইয়া, হাবি নেতৃত্ব থাইয়া, ও কমিটির convener secretary mister Rajesh সিংহ এবং ওনার চিফ কনভেনার কাম চেয়ারম্যান। আজি অল বডি সমগ্র সমাজর মেম্বার আমি থসি, মহাসভা, সাহিত্য সভা, স্টুডেন্টস ইউনিয়ন, গণসংগ্রাম, নেতৃত্ব হাতি আছি এবং সমাজর বিশিষ্ট ব্যক্তি আছি, অর্থাৎ সমাজ সংরক্ষণ ওহানর নায়ক এটাই সুরনাথ দা। সবসময় সমাজরে রক্ষা করানি, এহান বেরি, বেরি ধ্বংস করে বুলে কবিতায় করে এটা। তার কবিতা আনা না, না, এটা বেরি। এটা সুরনাথ দা। ও ভালো? আজি ও কমিটি মানে উদ্দেশ্য আছে কি না? অনেক সমাজ সংরক্ষণ, অন্যায় দমন, আমার কৃষ্টি ধ্বংস করলে ওনারা রক্ষা করানি, বুঝানি এবং ভবিষ্যতে আর নানা এর চেষ্টা করানি বুলিয়া এ কমিটি আর হমনি হতা। ঔ কমিটিহানরে কালি পরু দিয়া থানা দিলাগা। অপরাধে থানা আরম্ভ। হবে আমার স্বপন সিংহ আমার জেনারেল সেক্রেটারি মহাসভা, এগোতে আমার রাজেশ সিংহ আমার secretary convener protection committee, তারও মোকাবিলা করিয়া ঔ কেসরে ডিসমিস করানি অর। হরে আনন্দে। এবাকাও ক্লিয়ার নেই। আরো আমার সুরনাথদার আজিকার এ মহতী দিনে মি কৃতজ্ঞতা জানিয়া, ক্ষমা প্রাপ্ত করিয়া এবং দাদাগিরকর ইতিহাস চিরদিন থনা এবং আমি সমাজেত্ত নিংসিব না, এ কথাহান থয়া মোর বক্তব্যহান এপেই সমাপ্ত করলু। জয় শ্রীরাম। মুখ্য অতিথি, মুখ্য বক্তা ডাঙরিয়া রাজকুমার অনিল কৃষ্ণ সিংহ গিরকর বক্তব্য হুনলাং। গিরিগিথানি, মুখ্য বক্তার বক্তব্য হুনলাং যখন, এবাকা আমি সাম করে পারতাঙাই, বাকি বক্তব্য এতা খানি সংক্ষিপ্তভাবে করিয়া আজিকার মূল অনুষ্ঠানহান অইলগাতাই পুরস্কার বিতরণী। হান্তে আমি আগবাড়িয়া, আমি থাংনা তান ইয়াত্তরি কথা হুনানি মনিয়া, ডাঙরিয়া ডক্টর প্রভাত সিংহ গিরকর। আমেরিকার ফিরারত উপলক্ষ সাংস্কৃতিক প্রতিযোগিতার পাংকরানিত আহাসিল আমার সুরনাথ কলা কৃষ্টি একাডেমির পুরস্কার বিতরণী সভার সভাপতি গিরক, মঞ্চে বহাসি আমার পরিবারর কর্মকর্তা সুসন্তান বা সুযোগ্য গৃহিণী আমার রঞ্জনা পিসি, লগে বেইবুনির জিপুত, বা মঞ্চে বহাসি আমার মহাসভার সভাপতি, কার্যকরী সভাপতি তথা ফিরারত কমিটির, উদযাপন কমিটির সভাপতি আর আমার গণ্যমান্য যুবকর্মী যেতা বাংলা ছাড়া এসাদে যুব উৎসব কোনোদিনই কল্পনা করে নারিয়ার। মুঙে বহাসি আমার সাংস্কৃতিক প্রেমী ইমা ইন্দল যুবক, যুবতী, ছাত্র, ছাত্রী, সাংবাদিকবৃন্দর প্রতি মোর রথ উপলক্ষে আয়োজিত আমার এহানর অভিনন্দন জানিয়া মোর সংক্ষেপে বক্তব্য মাতানি লাগতই, কারণ মুখ্য বক্তাই যেবাকা জীবনী কালিয়া গেল, আমি কিতাও বার দিতাঙাই, তবু তা আজিকার মুখ্য বক্তাগো হাইহান। মি কিন্তু চিরদিন সরকারি বক্তাগো। মি চিরদিন সরকারি প্রফেসর আনতে, মিও বক্তাগো, সরকারি বক্তাগো নাই। আর মুখ্য বক্তাগো কালাত্ত খানি চেপে লাগতই, কম কথাই কথাই লাগতই, আমার তা টাইম ফ্রেমিংর কথা আছে, বিভিন্ন বক্তা আছে। পয়লাই আমি আজিকার আমেরিকার এক পরিপূরক সংস্থাগর ফিরারত উপলক্ষে আজি সুরনাথ কলা কৃষ্টি একাডেমির মুঙেদে না গইলে আমেরিকার সাংস্কৃতিক যে মেল এহান, উসাদে না পালইল। আমি এহানাত্ত আমি শিক্ষা লো পারিয়ার যে যে কোনো কাম আহান করতে গেলেগা পরিপূরক সংস্থা, পরিপূরক গিরিগিথানি, পরিপূরক ব্যক্তিত্ব, পরিপূরক মানু দরকার, পরিপূরক ছাড়া কোনো কর্ম মুঙেদে না আগুয়ার। আজি মেহেরপুর ফিরারতহান নিয়াম পারা করতে কালিতা সুরনাথ কলা কৃষ্টি একাডেমির আজিকার পুরস্কার বিতরণী আলো মুঙেদে আগুয়ানে। এহান 1 নম্বর আমার শিক্ষার, আমার আজিকার দিনে আমি শিক্ষা। 2 নম্বর, আজি আমার সুরনাথ কলা কৃষ্টি একাডেমির সুযোগ্য মহানায়ক আমার সুরনাথ পিসা, তারও সাংস্কৃতিক পরিবার আহান এবং সঙ্গীত ও সমাজ জাগরণ করানির তানু এবং নামের মাধ্যমে তানু সমাজ জাগরণ করানির পরিবার আহান। তা আমার সুরনাথ পিসা গায়ক ইয়া, গায়কে জেনারেলি সাধারণত দক্ষিণা পেয়ার, পয়সা পেয়ার। কিন্তু এসাদে গায়ক দক্ষিণা মানুরে দিয়া তানু গায়কর ভূমিকায় পালন করে সমাজ উদ্বুদ্ধ করানিকা বুলিয়া আজিকার গায়ক তাই নিজে দক্ষিণা দিয়া সমাজর নাঙে আমার জাগরণ করেছে। ও আমার জাগরক আমার, এ আমার সুরনাথ পিসা তো যেটা জগৎমোহন ওজা নিজে এলা, কিসাদে এলা? সংস্কৃতি প্রেমী এলা। আমি এহানাত্ত, আমি আজি হারপানি পারিয়ার যে এসাদে পরিবার আহানর সন্তান এবং গৃহিণী কিসাদে অনা লাগের। এহান আজিকে আমার ডাঙর শিক্ষাহান যে সন্তান যদি হয়, সুসন্তান যদি হয়, সুগৃহিণী হয়, তাহলে ঔ গিরক আর মুঙেদে আগুয়ে যিতইগা। এহান আজিকার এই উৎসব এহানর মাধ্যমে আরাক ডাঙর শিক্ষা, প্রত্যেক পরিবারর জিপুত সুসন্তান অনা লাগতই, এহান আমার আজিকার আরাক শিক্ষণীয় ব্যাপার আহান। 3 নম্বর অইলতাই আজিকার মেহেরপুর খিলারথ উপলক্ষে যে এহান আমার ঐক্যমঞ্চ আমার যে আমি যে কতিয়াল ঐক্যবদ্ধ যে সাথে আমি উৎসব আহান করে পারিয়ার, একমাত্র একতাই বল, যেটা মেরুদণ্ড যুব শ্রেণী, যুব শক্তি, আমি মুঙেদে সৎ কামে, শুভ কামে, আসলে ঐক্যবদ্ধ শক্তি আহানলো সমাজ আহানরে সুরক্ষা করাই লাগতই, সুরক্ষার দায়িত্ব আহান আজি যুব সমাজ আহানর। আজিকার বর্তমান অপসাংস্কৃতিক পরিবেশ আহানাত যুব সমাজে সাংস্কৃতিক শক্তি আহানলো আমার ঐক্যবদ্ধ করে আছে আহানলো আজি মুঙেদে সমাজ আহান সুরক্ষা করে আমার দায়িত্ব এহান 4 নম্বর আমার শিক্ষণীয় ব্যাপারহান। 5 নম্বর, গাঙ এহান শুধু আমারহান নাগই, গাঙ এহান সর্বধর্ম, সর্বভাষিক সাংস্কৃতিক সম্মেলন, সম্প্রীতির মেলাহান। এবার বিষ্ণুপ্রিয়া মণিপুরী আয়োজকবৃন্দ, উপভোগবৃন্দ যেতাই বাঙালি, হিন্দুস্তানি, মুসলমান, হাবিয়াই থাই, তবে আমি সম্প্রীতি মেনটেন করে চলাই লাগে। আর বিষ্ণুপ্রিয়া মণিপুরী জাতহান সম্প্রীতির ধারক বাহক এবং এহান বিভিন্ন ক্ষেত্রে এসাদে ভূমিকা পালন করানি এহানও আমার লাগতই। 4 নম্বর, 5 নম্বরে মাতিয়ার তাই আজিকার প্রতিযোগিতায় প্রত্যেক গাঙ যুব সমিতির শক্তি আহিল এবং শেষ সময় লাস্ট পয়েন্ট আমি এহানেই মাতানি মনিয়ার যে আজিকার অপসংস্কৃতি গ্রাস করিয়ার সময় এহানাত আজিকার গাঙ উপলক্ষের যে আমার শুভ সংস্কৃতি আমাদের শক্তি আহান যে বিরাট ভাবে অপসংস্কৃতি গ্রাস করিয়া বেলার, আজিকার দিনে আমি ওয়াসাক লইয়া, আজিকার মেহেরপুর লইয়া অপসংস্কৃতির পরিবেশত্ত, এ পরিবেশত্ত দূষণমুক্ত করার কাম বুলিয়া, এ খিলারথ উপলক্ষে আয়োজিত শক্তি আহানরে পরবর্তীকালে শুভ শক্তি মেহেরপুর এলাকার জয় অনা লাগতই, অপসংস্কৃতি আমার তা পরাজয় অনা লাগতই, এ বার্তা দিয়া আর সময়র উপরে মিললেন আর মুঙেদে না হইয়া। এহানে এবাকা আমার ডাঙর প্রতিজ্ঞাবদ্ধতা আজিকার প্রতিযোগিতার মঞ্চে আজি ইমাইন দল, বেয়াপা ইমাইন দল পতিয়া আছে। আজি আমার অপসংস্কৃতি আমি আজিকার কারণে এবার মূল আহ্বান দিয়ার এলাকাও অপসংস্কৃতি যুবক বেকাবতা থেকে লাগা এপেত্ত কিসাদে ফিরিয়া আনতাঙাই, এপেত্ত কিসাদে চ্যালেঞ্জিং হয়, এহান কিন্তু আজিকার খিলারথর এ শক্তি আহানর বার্তাহান জানা লাগতই অপসংস্কৃতির বিরুদ্ধে যে আমি প্রয়োজনে তোমার বিরুদ্ধে আমি ঐক্যবদ্ধ হইয়া তোমারে সঠিক পথে দেওয়ার আমি চেষ্টা করতাঙাই। এই ওয়াসাকে আনলো আমি পরবর্তীকালে প্রত্যেকবার আমি যদি খিলারথ পাই তাইলে আমি আজিকার সুরনাথ কলাকৃষ্টি একাডেমির যে আজিকার অনেক রূপা পয়সা খরচ করিয়া যে মহান অনুষ্ঠান করে, আমার সুসন্তান, পরিবার তথা সমাজর যারা কর্মধার, দেশিতার যেটা মহান প্রয়াস সফল হইতে যেবাকা সমাজর অপসংস্কৃতি বন্ধ করাইকা বুলিয়া আজিকার শুভ সংস্কৃতি আমরা আমি ঐক্যবদ্ধ হইয়া মুঙেদে আমি লড়াই করানির আমি ভরসা কিনা লাগবে, এহানি মাত্র। ডাঙরিয়া ডক্টর প্রভাত সিংহ গিরকরে অশেষ ধন্যবাদ। গিরিগিথানি, কথা এহান, সমাজ আহান জিংতা অরতা কিতালো? সমাজ আহান জিংতা ইয়া আছে প্রমাণহান কিহানে দেরতা? খানিক মাতিক নে। কৃষ্টি সংস্কৃতি আনে, সংস্কৃতি আনে। সংস্কৃতি, সুনিতা দিয়ে মাতল। সংস্কৃতি সমাজ আহান জিংতা অনার পরিচয় দেরতা। আমার সংস্কৃতির হাবিত্ত ডাঙর উৎসবহান, হাবিহান পুলইয়ার উৎসবহান কিসাদেহান, এহান গাঙ এহান। গাঙর লগে হাবিত্ত ইম্পর্টেন্ট জিনিসহান কিহান এরে জয়দেব এহান, গিরিগিথানি। এবাকা কত বছর ধরিয়া যেহান দেখিয়া আইয়া, বারো আজি যে উৎসবহান, যে অনুষ্ঠানহান অর, এহানাত্ত আমি এহান উপলব্ধি করে পারিয়ার বিষ্ণুপ্রিয়া মণিপুরী সমাজে সাংস্কৃতিক আন্দোলন আহান চরম পর্যায়ে আইয়া পড়িলগা। বিষ্ণুপ্রিয়া মণিপুরী সমাজে সাংস্কৃতিক বিপ্লব আহান অকরার দিয়া দিল। এরে বিপ্লব এহানাত এমারিকার এরে উদযাপন কমিটির যে সভাপতি গিরক, বৃন্দাবন সিংহ গিরক, গিরকরাংত দ্বিয়াক চটি কথা না হুনলে আমার আজিকার যে পর্বহান আছে, অনুষ্ঠানহান আছে, এহান ফাংকা না অইতাই। হানতে মি ডাঙরিয়া বৃন্দাবন সিংহ গিরক, প্রেসিডেন্ট উদযাপন কমিটি, তারাংত দ্বিয়াক চটি কথা হুনানি মনিয়া অতি সংক্ষেপে। পয়লায় শ্রী শ্রী রাধা রিমা বারো শ্রী গোবিন্দ চরণ হমা কাতকরুরি। লগে আজিকার এ আসরে মোর বয়োজ্যেষ্ঠ হাব্বি চরণ হমা, মোর লেঙ্কা মারুপ বারো খুড়া খুড়ির প্রতি মোর আন্তরিক বানানো। গিরিথানি, পশ্চিম শিলচর ক্রীড়া রথযাত্রা মহামিলন উৎসব এহান আমার ইয়ামুন গিরকে পয়লা মাতল। ইতিহাস কোনোদিন পাহুরানি না করে, ইতিহাস কোনোদিন ভুল ব্যাখ্যা করাই না করে। তাহলে ইতিহাস যদি ভুল ব্যাখ্যা অ পরেরগা, ঔ ইতিহাস নুয়া প্রজন্মরাং বিষর সমান। কারণ ইতিহাস সবসময় পরিষ্কার অনা লাগে, ইতিহাস সবসময় সত্য আমরা স্বীকার করিয়া চলা লাগে। ইতিহাস এহান, পশ্চিম শিলচর ক্রীড়া রথযাত্রা মহামিলন উৎসব এহান কোনো বুজনে করেছি আর নাগই, না আমিও করেছি আর না কোনো কেউ করেছি। এহান মেহেরপুর এরিয়ার লেঙ্কা কতগতানু, বিশেষ করে মঙ্গলবাবুদার সৌগ মৃন্ময় সিংহ, উবা আছে, রূপক সিংহ, পরিতোষ সিংহ, এ তানু লেঙ্কা আনে ফার্স্ট গেছিলা তাই রামকৃষ্ণ কাকা, যেগো বৃন্দাবনে গিয়া দৌড়িয়া আমার পশ্চিম ভরতপুর রামকৃষ্ণ কাকা। প্রার্থনা করে অ্যাক্সিডেন্ট অপেক্ষা করি যে গাতে তোর উপর পড়ে দেবো, আমি সাডেনলি তখন ওই উপর পড়ে দেবো। রামকৃষ্ণ কাকারা সহতা যেবাকা পুল্লা বইলাগা, বইতেগা মোর লগে দেহাদেহি অসিল। দেহাদেহি অইয়া তানু যেবাকা ততল্লা, পিছে পবিত্রপুরী গুরুদাস দেবী গেলাঙ্গা, গুরুদাস এবাকা বৌদ্ধ যুব কেন্দ্রর প্রিন্সিপাল সেক্রেটারি এবাকাও আছিল, এবাকাও আছে। গুরুদাসর ঘরে মিটিং আন বললাম, বললা, হিঙ্গারির মোর খুড়া সুজিত, লগে তানুর লেঙ্কা আহান, লগে ও আমার রামকৃষ্ণ কাকা ভাইরা, পয়লাকার বছর 2012 সিঙ্গারি বাইপাসে গুরুদাসদা প্রেসিডেন্টগো, মোরে জেনারেল সেক্রেটারিগো দিয়া, লগে গেস্টর মাঝে ইয়ামুনের সাথে মাতলোর সাথে আমার মঙ্গলবাবুদা গেস্টগো, ডক্টর দেবেন সিনহা গেস্টগো, ইয়ামুন গেস্টগো, আমি আমার সমাজর বিশিষ্ট নেতা, নেতৃবৃন্দ, সমাজর অতুলনীয় সংগ্রামী নেতা, আমার ইয়ামুন, সমীরদা, প্রত্যেক গাঙের সাথে লিডার নেতা আসিলা, তানুরে বাসিয়া 2012-র মাঝে পয়লা আমি রথমেলা আরম্ভ করলাম। এহানেই রথমেলার ইতিহাস। 2013-র মাঝে পিছেদে শিলচর কলেজে আস্তা মেহেরপুর আগর গাঙগাঙর মানু দাইয়া রামবাবুদারে আমি পয়লা প্রেসিডেন্ট গ্রহণ করলাং। ওপে আমি কমিটি তরফেত্ত সিদ্ধান্ত নিলাং যাতা বছরে বছরে আমি কমিটি না আনবতাঙাই। মানু আগো যেবাকা প্রেসিডেন্ট অইতই, তারে 3 বছর সময় দেনা অইতই বুলিয়া আমার রামবাবুদারে আমি রামবাবুদারে আমি দুহান টার্ম আমি প্রেসিডেন্ট দিলাং। গিরিগিথানি, দুহান আহান কথা নিয়ামপারা মাতানি প্রয়োজন বুলিয়া মি হিন্দিও মাতুরিয়া আহান তাই এবাকাও আমার সমাজর মানু সচেতন নাগই, কিয়া নাগই, ইয়া মুঙে খানি পাগে মাতলো। আমি এমানিত করি সিদ্ধান্ত নিলাং তা উদযাপন কমিটিয়ে প্রত্যেক গাঙে পরিবার আনলে 100 টাকা। কিয়া বুলতে কতগো মানুর উপর প্রত্যেক বছর ডিপেন্ড করিয়া প্রোগ্রাম এতা করানি নিয়ামপারা ছিল। এহান মাতিয়া হাবিয়ে স্বীকার করলা, ইয়া মুঙে ইজন মাতলা আমার গাঙহানে ঠিক আছে বুললা। মি গাঙ মেনশন না করতৌ, যে গাঙে 150-200 ঘর, ও গাঙে 4000 কালেকশন আছে তার মানে। রসিদে প্রমাণ দিতে হইতা। 150-200 ঘরে 4000 টাকা কালেকশন আছে। যাই হোক, মি গাঙ মেনশন না করুরি, নাঙ মেনশন না করুরি, আমি এমারি যেবাকা সুরনাথ কলা কৃষ্টি একাডেমির তরফেত্ত যেবাকা আমার 22 জুন যেবাকা মিটিং করিয়া আমার মালঠেপে বাগাডোর শ্রী শ্রী জগন্নাথ জিউ সেবাশ্রমে ওবাকা এই প্রস্তাব এহান আহিল যে আমার হীরা রথ মেলা মহোৎসব এহানাত রাজদা, হীরা রথ মেলা মহোৎসব এহানাত আমি রানী শিলা রচনা কমিয়ার কমিটির পক্ষত্ত তুললা। লগে লেঙ্গা মালু সংস্থা আছিলা, তানু মাতলা, আমিও আমার সংগঠনর তরফেত্ত বলি আমি প্রাইজ দেনা বুলিয়া। ওপে আমার কমিটির সিদ্ধান্তহান আছিল তাই, হীরা রথ যাত্রা মহামিলন উৎসবর কমিটিত্ত কোনো দিন কম্পিটিশন নাইতই। কারণ এ কম্পিটিশন এহান করাত গেলেগাই গাঙ গাঙর লগে যেহান বিতৃষ্ণাহান দেহা দিতই, যেহানে আমার ঐক্যবদ্ধ আনা, যেহান আমার ঐক্য মন্ত্রানো যেহান সময় আছে, এহানাত আমার নিয়ামপারা অসুবিধা দেহা দিতই। তারও মি মাতলু তাই, সংস্থা যেহেতু তুমি দেনা মনে তাইলে তোমার সংস্থার তরফেত্ত দেই, জাজমেন্ট প্যানেলে আমার কমিটির তরফেত্ত না থাইতই, তোমার সংস্থার তরফেত্ত তুমি আলাদাভাবে জাজমেন্ট প্যানেল আনিয়া বইয়া, এ সিস্টেমে করে কিন্তু ডায়াসগত আমি তোমার স্থান দিবা না। এসাদে আলোচনার মাধ্যমে আজি এ প্রোগ্রাম এহান যেসাদে অইল, আমি আশা করিয়ার যতহান আমি উদযাপন কমিটির তরফেত্ত করি আমার সুরনাথ কলা কৃষ্টি একাডেমিরে পাংলাক করেছি, আপনার চেষ্টা করেছি, লগে লেঙ্গামার উপরও করেছি, তানুর তরফেত্ত পাসি, না পাইতা নাগই। এবাকা এহান আইহান আমি কিয়া না করলাং? ওকে প্রশ্ন আহান থাইতে পারে নাই কোনো কথা যে তানু সুরনাথ কলা কৃষ্টি একাডেমিত্ত মাত্রে কিয়া না করলাই, লেঙ্গামার উপরেত্ত মাত্রে কিয়া না করলাই বুলতে এ হীরা রথ যাত্রা মহামিলন উৎসব এহান ব্যক্তি বিশেষ এহান ইয়ন না, উৎসবহান না। যেমন এতে গুরু বিপিন সিংহ আছে, আমার গুরু সেনারি রাজকুমার আছে, বিহারি আছে, সাথে বেজান ইয়ামুয়ে মাঝে গেল। আর আমি যদি আগর নাঙে যদি রানী সিংহ যদি কমিটির পক্ষত্ত দিয়া, তাহলে আমি প্রশ্নের সম্মুখীন অইতাং না। ওদিকেও আমি খেয়াল করি আমি ও সিদ্ধান্ত নেওয়া হচ্ছে। বারো এমারি আমি নিয়াম নমাত্র লাস্ট সিদ্ধান্তহান আমার উদযাপন কমিটির তরফে করিলাং না। যেসাদে অইয়া যারগা, এমারি ওটা দুহান তিনহান জিনিস আমি পরিবর্তন করেছিলাং। প্রত্যেক মান্ডব কমিটির প্রেসিডেন্ট অথবা জেনারেল সেক্রেটারি আমি ভাইভাত গেস্ট করলাং। এমারি সিদ্ধান্ত আনিলাং তা কি আয়ের মারিত্ত প্রত্যেক মালঠেপে মালঠেপে যেতা জয়দেব দিতারা, ওটার মধ্যে প্রাইজ আহান থাইবে উদযাপন কমিটির তরফেত্ত। যেমন এবাকা আমার জয়দেবে গাঙর যুবক না হমিতারা। জয়দেবর মাঝে উপাংকাংশ ইমাইন্দর যুবক হাবিয়ে গাঙর প্রত্যেক জঙ্গল জয়দেবহানর মাঝে নিজর জাতর দিকে তুলিয়া এবাকা জয়দেব জানাইতো। এবাকা আমি যেতা মিডিয়ার মানু আছি বা সোশ্যাল মিডিয়ার জরিয়ে আমি যদি প্রচার করিয়ার আমার জাতহানর কিয়া বুলে আমি আর পেয়া রাজ্য আর পাস করে জানি। মানুয়ে আমার প্রচার না করতা। গেলগা রথ মেলার উৎসবে আমার 15-20 হাজার নিলাগাতা প্রচারর মানু, মিডিয়ার মানু। ওসাদে প্রচার না করেছে, তার এমএলএ এমপিতে প্রচার করলা। এটা প্রোগ্রাম এহানর উমরির আগে মি হলো মিডিয়ার লগে লাগি। তাহলে পয়সা দেনা করবো, ওগুলো প্রচার না করতা। আমি আশা করিয়ার উদযাপন কমিটির তরফেত্ত আগামীবার আসলক নাইলে জিনিস আনতা নাই, ও অন্য মান করতে, হাবি আশীর্বাদ করো, মান করে পারি, এহান মাতিয়া মিলে করে কোনো ভুল ক্ষমা করে দেবেন। হ্যালো, গিরিগিথানি, এবাকা বৃন্দাবন গিরকে কথা যদি মাতলো, জয়দেব এহান কিন্তু কাং এহান হাবিও করতারা, জয়দেব এহান পৃথিবীর বিষ্ণুপ্রিয়া মণিপুরী ছাড়া অন্যতায় করে করানি। এহান আমি ধরতাঙাই এহান। জয়দেব এহান চাঞ্চল করে, হাবিয়ান হবে। জয়দেব এহান এমন জিনিসহান যেতে দর্শক বারো শিল্পীর হাতে পার্থক্য নেই। প্রত্যেক দর্শক শিল্পী অনা পারতারা। আর এরে উৎসব এহান এসাদে এহানর বৈশিষ্ট্যহান এহান, প্রত্যেক দর্শক এর মাঝে পার্টিসিপেট করানি। বইয়া থানার অধিকার নেই। বরং যে বইয়া চেইতারা উগই বাইরেত্ত এলা দেনা, যদি ভিতরে ফাম না থার, বাইরেত্ত এলা দিতইগ, তালে তালে তালি দিতইগ। এরে অইলগা আমার জয়দেবহান, আর জয়দেব এহানর দেখি উৎকৃষ্ট উৎসব পৃথিবীত নেই। এরেহান আমি হারপেই, আর আমার কাদাবারাদে যেতা আসি, এতাই বারো লাগেসিতা কিহানে বাগা মাতিয়া গেলগা, আমার এরে উৎসব এহান অমাটিক শক্তিশালী, এতার এরে উৎসব এহানরে কিসাদে দাবিয়া না থইলেতে আমিতে পরলেই পড়তাঙাই। হাব্বিয়ে আমার উৎসব এহানরে দাবানির ইচ্ছাত আসিগ, এহানরে আমারতা জিঙানির চেষ্টাহান আমি করতাঙাইতা না না করতাঙাইতা? জিদাহান হমারতা। জিদাহান হমারতা কইতে নাও মার, সুনিতা দিয়া খুলি গই মাতে। হান্তে গিরিগিথানি থাংনাত আমি হুনানি মনিয়া ডাঙরিয়া শ্রীযুক্ত স্বপন কুমার সিংহ গিরকর শ্রীমুখেত্ত দ্বিয়ার চুটি কথা, উতার আগে রাজেশ সিংহ গিরকে কথা আহান মাতানি মনে। হাবি যেতা আসি দর্শক গিরিগিথানি, প্রোগ্রামহানর উগদে, প্রাইজর উগদে খানি মনহান মনোনিবেশ করলা হান্তে আমি আর নাতানির উগদে নিয়াম না দিয়ারগা, এবাকা উদা তিনগো সভাপতিগো প্রাইজ ডিস্ট্রিবিউশনর পরে তার তার বক্তব্যহান থইতই। এবাকা উদা দুগো বক্তা আসি, আগ অইলতাই আমার ডক্টর স্বপন কুমার সিংহ, আরাক আগ অইলতাই মহাসভার প্রেসিডেন্ট রামকৃষ্ণ সিংহ। বাকি যেতা আসি গিরিগিথানিরে মি রেডি করবো হমাদুরি। কারণ এবাকা অন্য অন্য বক্তারে দেনাত গেলেগা আমার অতিষ্ঠ অইলা হান্তে, আমি তো মাততে না কামলে মি এবাকা ডাঙরিয়া ডক্টর স্বপন কুমার সিংহ করে মি আহ্বান দিলাম। আজিকার এ মহতী গুরু পূর্ণিমার দিনে আজি যে আমার এ আয়োজন নাম করেছি, সুরনা কলাকেন্দ্র একাডেমি, তার নিমিত্তে জানাউরি। আজিকার সভার সভাপতি বারো মঞ্চে প্রতিনিধি মহাসভার পদাধিকারী তথা এই যে রথযাত্রা উদযাপন কমিটির যে কর্মকর্তা বারো পুরোদেশী হাতিকা আমার ভক্তমণ্ডলী হাতিকে থাকার জানিয়ে আমি মানতে চাই। আমার কাকাগিরক বহুমুখী প্রতিভার অধিকারী, গায়ক নিজে এলা লেখল, গীতিকার, সুরকার, হাব্বি গুণে গুণান্বিত। ঘরে বইয়া তার এলা না লেখেছে, আন্দোলনে বইয়া এলা লেখেছে। তার প্রত্যেকখান এলা আমার ভাষা আন্দোলনের লগে জড়িত। আমি দেখেছি এবং আমি শুনেছি, যেবাকা আন্দোলনকারী ঘরেত্ত নিকুল্লা, এই এলাতা দিয়া নিকুল্লাতা, উদ্বুদ্ধ অইলাতা। ফলে আন্দোলন বারো যুদ্ধ, আন্দোলন বারো যুদ্ধে এলার অনেক ভূমিকা আছে। গিরিগিথানি, যেহাতে ভারতর স্বাধীনতা আন্দোলনে বঙ্কিমচন্দ্র লেখা বন্দে মাতরম এলা আনলো আন্দোলনে গেলাগা, তদ্রূপ আমার ভাষা আন্দোলনে সুরনাথ কাকায় লেখেছে এলা উতা, কুঙ্গই মাতলতা আমি বিষ্ণুপ্রিয়া মণিপুরী নাগই, এ এলাহান দিলা, সালই সালই, এ এলাহান দিয়া মানু আগুই লাগো। বলে এ মহান গিরক অনেক অনেক মানু নাংলো কামে মিল নাই, কিন্তু এ মানুগো ব্যতিক্রমী সুরনাথ। ঠিক সুরর রাজা অয়া গেলগাতা, আজীবন তা সমাজর কা, জাতর কা, তা এলা লিখিয়া গেলগা। ঔদিক দিয়া তা কাজী নজরুল ইসলাম, বারো আমার আসামর রত্ন ভূপেন হাজারিকার লগে তা সমতুল্য। গিরিগিথানি, আমার জাত এহান গন্ধর্ব জাতহান, এরে আমি পাহুরানি দরকার। আমি কাশ্যপ মুনি ব্রহ্ম, যেগর নাঙে ব্রহ্মদেশ, ঔতার আমি রকত দাঁড়ানালা। ফলে আমি 12 দিনে নাচা হিকিয়া 12 ঘন্টার রাস করিয়ার। মিয়াঙে 6 বছরর মণিপুরী নাচার কোর্স করিয়া মণিপুরী নাচা হিকতারা। আমি 12 দিনে রিহার্সেল দিয়া রাখোয়াল করিয়া 12 ঘন্টা, 12 ঘন্টার আমি রাস পূর্ণিমা করিয়ার। ফলে আমার রকতে গন্ধর্ব রকতহান। গিরিগিথানি, আজিকালি হিন্দুত্ব মাততারা, বিষ্ণুপ্রিয়া মণিপুরী থেকে হিন্দুত্ব কুংগো আইতা? মুঘলর 700 বছর, ইংরেজর 200 বছর, বিষ্ণুপ্রিয়া মণিপুরী আগো পেয়া কনভার্ট না অসি। বাঙালিরতা মুসলিম অসি, খাইরতা খাই বাঙাল অসি, বিহারি বিহারি মুসলিম অসি, কিন্তু বিষ্ণুপ্রিয়া মণিপুরী আগো 700 বছরর মুঘল সাম্রাজ্য, 200 বছরর ইংরেজ সাম্রাজ্যে আগো খ্রিস্টান না অসি, মুসলিম ধর্মে দীক্ষিত না অসি। কিয়া কারণ এতা? আমার ধর্ম আর আমার সংস্কৃতির দাবি আজি পেয়া জিংতা অইতা। আজি যে রথযাত্রা যে উৎসব এহান করতারা, আমি নাপ্পাও করা করিয়া মাতানি পারিয়ার, ভারতর উড়িষ্যার পিয়েদে, ভারতর পুরীর উড়িষ্যার পিয়েদে আমার আসামর বরাক উপত্যকার এ রথযাত্রা কীর্তনিয়াম পপুলার। ফলে আজিকার যে উদযাপন কমিটি আসিলা, তানুরে মি জবর থাকাত জানাউরি। আজি মেহেরপুর রথযাত্রা হাতে হাতে হাবিগির মধ্যে টানা পড়লো। বারো যে পুরী জেলে গিরিগিথানি আহেসি, তানুরে মি থাকাত জানাউরি। যেতা প্রাইজ পাসি, তানুরে মি থাকাত জানাউরি। যেতা অংশগ্রহণ করেছিলা, তানুরে মি থাকাত জানাউরি। বারো আমার সুরনাথ একাডেমির মোর কোলাকুলি বেয়ক, আমার শ্রীনাথ, জয়নাথ, বারো আমার কাকি তানুগরে মি থাকাত জানাউরি। কারণ কথায় আছে, জিপুত তিন প্রকার অইতারা, উত্তম পুরুষ, মানে উত্তম পুতক, মধ্যম পুতক, নিম্ন পুতক। যে পুতকগই মালক বাপকর সেবা করে, মালক বাপকর স্মৃতি রক্ষা করানি পারে, ঔ উত্তম পুতক। ফলে ঔ দিক দিয়া আমার সুরনাথ কাকার জীবন সাকসেস। কিয়া বুলে সাকসেস? তার জীবনে ঔ ঐতিহ্য এবং আরাকউ নাপাল করানি মানে জানাত আমার রাজেশে যে আগে করিয়া যারগা, তারে মি থাকাত দেনার ভাষা নেই। আমি আরাকউ শ্রীবৃদ্ধি কামনা করুরি। আর আমি মোর খুড়াবে বৃন্দাবনরে মি কথা মাতিম। বৃন্দাবনে কথা মাতলো যে রথযাত্রা 20,000 মিডিয়া খরচা করেছে। কোন মানুষের কাজ করে? মিডিয়া তো আমি আইতা না। মিডিয়া তো আমি। মিডিয়ার মানুষ আমি। আমি মিডিয়া। সঠিক মানুষরে ধরানি নুয়ারিয়া উপায় চেয়ে মিডিয়া ম্যানেজমেন্ট রূপালো না অর গিরিগিথানি। Choose right person, right man in right place. Me বৃন্দাবনর কথা দেউরি, আহের বছর তো মিডিয়া ম্যানেজমেন্ট আর মি কন্ট্রোল করবো। না, স্বপনদা, স্বপনদা, প্লিজ, এটাই কথা আর মাতানি মনাউরি। 2016-র বাইপাসর রথর মেলাহান নিংসিং অইলে, ইন্টারন্যাশনালি ফেমাস প্রবীণ গাঙে অল ওভার মেহেরপুর এগরে করে দিয়েছিল। All newspaper, all DDK, All India Radio. ফলে মি বৃন্দাবনর দুঃখ আমি জবর মি ফিল করলু। নেক্সট ইয়ারে তো আমি কথা দেউরি, মিডিয়া ম্যানেজমেন্টর দায়িত্বে মি হেল্প করতো। যথাযথভাবে all over India তার প্রচার পেত। এহান বুলিয়া আমার বক্তব্য আমি লম করলু। ধন্যবাদ। ডক্টর স্বপন কুমার সিংহ গিরকরে অসংখ্য ধন্যবাদ। আমি ধন্যবাদ আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার সভাপতি গিরক ডাঙরিয়া রামকৃষ্ণ সিংহ গিরকরাংত দিয়া কবি কথা শুনিয়া আমি পুরস্কার বিতরণী হানর পেদে আগবাড়তাঙাই। ধন্যবাদ ডাঙরিয়া রামকৃষ্ণ সিংহ গিরক। আচ্ছা, বেগম আপু চলে এসেছেন এখন দেখতে পেলাম, অসংখ্য ধন্যবাদ আপু। যেখানে অনেক বক্তাই মাতিয়া গেলাগা, লাস্ট টাইমে মোরে খালি দিলে আনতে, খালি সামনে ঘুরে দিলে যাও, সবাই। এখানে অনেক লোক জমায়েত হয়েছে, কিন্তু আমি দেখাতে পারছি না। অনেকেই এসেছে। আর যারা বিজয়ী প্রার্থীরা সবাই চলে এসেছেন এখানে। তিনটি দল বিজয়ী হয়েছে। প্রথম পুরস্কার পাবেন আজকে এখানে 5000 টাকার সাথে একটা শিল্ড। আর সেকেন্ড পুরস্কার, দ্বিতীয় পুরস্কার পাবেন 3000 টাকার সাথে একটা শিল্ড আর ট্রফি। আর তৃতীয় পুরস্কার পাবেন 2000 টাকার সাথে একটা ট্রফি। আর তার সাথে সর্বোচ্চ স্পেশাল একটা ট্রফি জিতেছে নিউ বহরপুর। কিন্তু আমি এখান থেকে দেখাতে পারছি না, ওই যে স্পেশাল ট্রফি প্রায় 1.5 ফুট। Last year যারা স্পেশাল প্রাইজ জিতেছিল, এবারও ওনারাই জিতেছে। বাকি হাবিরে আজিকার উৎসব এহান, গুরু উৎসব এহান হাবি আজিয়া মোর কাকারে শ্রদ্ধা জানাই আছি, হাবিরে মি ক্ষমা কাকুরিয়া, দিয়া কিছু মাথা চলে। আজি সুরন কাকার পরিচয় একটু পিতাই না। 32 ইংরেজিতে সড়ক নেসে কিতা নেসে যে মহাসভা করে গেছিলা, গিরিধারে যে পদ্ম করে দিছিলা, ও উত্তর বাজার তা গিরক সামিল অসে, কাম করে গেছে, আমার কাজী কাকারে আমি হাত দিয়ে পাইয়া মহাসভার তথা সমাজের বিভিন্ন স্তর শ্রদ্ধা জানিয়া। আজি কাকাই যেটা এটা করে গেছেগা, মোর আহি যে হাত, তাকে গেলে রামবাবু, নবলিকা জিজ্ঞা আন্দোলনে, সাঠারা আছিল যে ওনার এলাহার তার বাচ্চারা স্বপন দিয়ে উল্লেখ করবো। ওখানে করে গেছেগা তা যাতে হেলকা বলিয়া। তো আজিকার দিনে আমি আছি তাই, আজি মি 12 ঘন্টা হারা আমি সমাজে একচুয়ালি নিশ্চয় বুঝলাম বাপে আজি জাতহান সম্বন্ধে আমি মাতিয়ার, যে গিরিধারে হকলে গেছিগা, আর আজি মি হক মেলা করিয়ার, আমার সংস্কৃতি চিন্তা করিয়ার, যে নিমন্ত্রণ বেয়াপা হাবিয়ে কালচারের কা, লিয়াগা, কোনটাই সম্পত্তি না, ওমরে, বাবা আজি গো গেছিগা, তাহলে গিরিধার হকলে গেছিগা, আজি জাতহান আমি করিয়ার। তারও গিরিধারে আমার হাবির হেতা সমাজ বাড়াতে, সমাজের খাই সময় দিয়ে, মহাসভার আগে সাংসদ করে, এ বাপে সাথ, জাতহান ঐক্য করে, জাতহান খালি দূর ত্রুটি থার ও আলোচনার মাধ্যমে সমাধান করে, এই ব্যাখ্যা না করতো। অনেক সময়, এবাকা দিন কঠিন আহের, আমি আমাদের নলেজ করবো হাসি আছে। আমি পড়লাই, আমি বিষ্ণুপ্রিয়া মণিপুরী সমাজে জন্ম শুনি মন্দ, আমি গামলা পাগো। আমার বাবা দিয়ে জাতীয় সমাজে কিসাদে ইতিহাস তৈরি করে গেছিগা, আমার ফলো করানি থক। জাতহান যদি পাহুরিয়া, এই মার পেটে জন্ম হইয়া আমার তা কিত্তাও করা নেই। তার আমি সমাজর সৌ যেতা আছি, তার আমার আবেদনহান, দাবিহান, যে ইমা বাবা, মাতা গুরু, পিতা গুরু যদি কেন্দ্র না হই। আজি মোর সিরাতে করে, মোর কাকিয়ে করে স্বামীর কা, যে সিরাতে খোলা বিভিন্ন কথা জনের কাছে, তার আমি অশেষ ধন্যবাদ জানানি। বাবা মরেও না মরে, আজি অমরে হার গিরক। হাবিয়ে তারে ফুল তুলা দিয়া হাবিয়ে শ্রদ্ধা জানিয়া, এর পার্টি আর এটা আমি কইয়াও, আকপে যা বলো প্রক্রিয়া। বাবা বলেছে, সুখ না ধরে এখন তো আমার কাছে জড়িয়া। এটা খালি পাহুর বাং। না টোটো ইয়া করে, ওরা কিন্তু টোটো ইয়া। টোটো ইয়া করো, বাগিয়া খেয়ে ইয়া। এটা খালি ত্যাগ করি। সেন্টিমেন্ট জিনিস আর বেড়ে। জাতহানে এক সং মানু করে, আমারতা নেই, সচেতন করে দেও, আমারতা সবই আমার ভবিষ্যৎ। আজি মি মহাসভাত সকলের কথাই বলে বাড়া অনিতা, সমাজের তা মন দিয়ে কাম করে। আর আমি সকলে সবসময় তার ভালো জানাবি এবং তার হাজিরা ইঙ্গিত ধরে সমাজের রাষ্ট্র কাম করে থাকা, কাম করলে পরে তোর তাই। আজি আমার অনেক শোনা থাকায়, মনে দিন আমার রামবাবু, এখন এটা বিজেপি করে নাই, মনে নাই, ইতিহাস করিয়া 91 এখানে দিবি। কাকাই যে যে পরামর্শ মনে দেওয়া গেছে গা, অনেক সময় বাচ্চারা আমার সিদ্ধান্তে কি তা? যে কাকাই যেটা গাউয়া গেছে গা, তার ঘরে বউয়া সভা সমিতি করলো, যে জ্ঞান দিছে, ও জ্ঞান তো আমি শিখে আমি মেসেজ আর পেলো, অনেক কিছু এই করতে আমি তাকে দুঃখ পাবে, কিন্তু কোনোদিন আগে সমাজের বলে চিন্তা ভাবনা না, বরং আশীর্বাদ। কারণ আগে কথা মানু বলে অনেক কিছু থাকে, তো ইয়ার না কোনো সৌরা বিশেষ করে মাতিতা, মন জানে তা করো, নিজর জাতহানর সংস্কৃতি, ভাষা, হাব্বিতা বজায় তুলিয়া তুমি খালি মন দিয়া করো, এহানই মোর দাবিহান। কিয়া বুললে, আমারতা বিদ্যা মূল্য, বিদ্যা ছাড়া কিত্তাও নেই। রত্না শুনলাম, আরো এলাম, আজি আমার কাকার লাগে প্রাইজ আহান দিতাই। যে ও প্রাইজ আর তারা কাবুলে আমারও সার্টিফিকেট আর পাই আর তোমারও আমার ভবিষ্যতে লাভ আহান, এরও সংস্কৃতি আহান। তো হেল্প করলাম বুলিয়া, লেরিকহান পাহুরলে না চলতো। আজি আমার জাতর ইতিহাস, আমার এপে অফিস আছে, সাহিত্য পরিষদর অফিস নেই, জাতর ইয়ে লেরিক পাকইল, যাতে প্রতিহিংসি আজি করিয়া রেখে বোবা পেয়ে। আমার জগৎমোহন কাকার ইয়ে থাই পারে দিলাম। চাকরিতে করলো, এবার তো জাতের আন্দোলন করলে জাতের গাড়ি চুপিতে। তাই 90 দিন আর বইলা কথা, লগে মিলে গেছে, বিজেপি করেছে। যেটা ভাষা টুকরলো, ওটা আমার বুদ্ধ ধর্ম আছে, জগৎমোহন কাকাই যে ভাষা টুকরলো, আইএএস অফিসার আমার লগে। ও গিরি ধান তার শ্রদ্ধা জানাইতে আমরা একটা কম রাখতে থক। এপে কাকার মূর্তি আছে, তার দিন হলে হাতে ফুল তুল দিলে আমি আশীর্বাদ করিয়া বলে করিয়া। তার অন্য সংক্ষিপ্ত বক্তব্য আনলাম আগে, আমি সমাজর আহ্বান জানাবে, অনেক মহাসভাত অনেক দুঃখাদুঃখি করিয়া, জ্ঞান করিয়া আসি বেঙ্গুলিয়ে, বান করে সবাই সভা ডাক্তার নাই, হাত দিয়া ইয়া প্রতি দিয়া মহাসভায় চাঙ্কল করে দিয়ে, এর মধ্যে মোর বক্তব্য আরম্ভ করলো। ভারত মাতা কি! জয় জগন্নাথ প্রভু কি জয়। না, জগন্নাথ প্রভু শরণ, না, এটাই মানতে হয়। ভারত না কাদের আছে। লবণিকা, লবণিকা। থানিয়া গিয়ে আমি প্রখ্যাত গায়ক শ্রীযুক্ত নিরুপম রাজকুমার গিরকর নারে এলাহান হুনানি মনাসিলাং। হারমোনিয়াম, তবলা, গিটার নিয়ে আমি আর উপযুক্ত মাইকর সাউন্ড ঠিক না নাই। গিরকরাংত আমি ঠিক করিয়া, গিরক কিন্তু প্রখ্যাত গায়ক বুলিয়া নাগই, প্রখ্যাত কবি আগো, তো গিরকর স্বরচিত কবিতা আহান আমার কাকা গিরকর নিয়ে আমি হুনানি মনিয়া, ঔহানর পিছেই আমি আমার বিচারক মণ্ডলীর পক্ষত্ত কথা চুটি হুনিয়া আমি আজিকার আরতিহান দিতাঙাই, লগে আমার পুরস্কার বিতরণী অনুষ্ঠানহান অকরতাঙাই। গিরিগিথানি খানিক বাংলা করে দিয়া দিক, যেসাদে করিয়ার ঔহানর কা বুলিয়া হাব্বি থাকাতর যোগ্য। আমার আজিকার দর্শক ফুলদসী সংস্কৃতি কর্ম হাবির কা বুলিয়া জবর করে আতর তালি আহান গিরিগিথানি। ঈশ্বর কা বুলিয়া জবর করে আতর তালি আহান। ধন্যবাদ। সময় নেই হাতে, সংক্ষেপে হাবিরে শ্রদ্ধা, ভক্তি, ভালোবাসা, বানা নুংশি জানেয়া ইতি আমি। আমি কবিতাই করিয়ার হাতে, সুরনাথ পিছামা করে, তাতে কবিগো, গায়কগো, হাবিগো দে। তাতে কর্ণাটক করি তার তা শুনিয়া কলেজ লাইফে মি কবিতা লেরিক ঔহান হংকরেছিলু তা জ্ঞানর বর্ষিণী, ঔহানাত তারে উল্লেখ করেছিলু তা, ঔহান আজিকেও কিন্তু কামে লাগে। কথা চুটি মাত্রে, মানে, কবিতাহান তামকরি আইব আজি। দুই লাইনর কবিতা। সুরর রাজা সুরনাথর মধুর সুর ঝংকার। নিদ্রায় মানিক করিবি, শুনলে তার হুঙ্কার। এসাদে সমাজ এহার মানে তার এলা উনলে হাবি হজাগ অইতারা, নিদ্রায় মাথারে। আজি মি নুয়ারাইয়া পড়িয়া আসু। আচ্ছা, জয়নাথে যেবাকা পিসা মাসুর এ প্রোগ্রাম এহানর কথা বুলে মোর মানে নুয়ারাইয়া গুঞ্জে গুনে আসু করু। আচ্ছা, প্রেমীও হজাগ অবল্লুগা সুরনাথর, মাতলু যে সাথে নিদ্রায় মানিক করিরি সুরনাথর হুঙ্কি। আজি হাবিয়ে মাতলা, সুরনাথ ওজারে গুরুগ হিসাবে সমাজর গুরু আগ। আমি কবিতায় গেলু, তার কবিতা, তার এলা হুনিয়া আমি অনুপ্রাণিত অইয়া কবিতা এলা লেংকরলাং। হান্তে উসাদে যদিও অনেক সময় তারা আয়া এলাও হিকলা, ও হিসাবে তা আমার তা গুরুগ। হান্তে গুরুগর কৃপা থাইলে আমি আগুইয়া, গুরু কৃপা অইলে ভগবানর কৃপা অর্থাৎ। যস্য প্রসাদাৎ ভগবৎপ্রসাদো, যস্য অপ্রসাদাৎ ন গতি কুতোপি। এলা চিঠি বুলতে এহানর লগে সুরগ লাগা দিন ভক্তমণ্ডলী। যস্য প্রসাদাৎ ভগবৎপ্রসাদো, যস্য অপ্রসাদাৎ ন গতি কুতোপি। ধ্যায়ংস্তবংস্তস্য যশস্ত্রিসন্ধ্যম্। বন্দে গুরোঃ শ্রীচরণারবিন্দম্। বন্দে গুরোঃ শ্রীচরণারবিন্দম্। বন্দে গুরোঃ শ্রীচরণারবিন্দম্। ভক্তমণ্ডলী, গুরু প্রণামহান অইল, হাবিতা অইল, শ্রদ্ধাহান জানানি অইল। আজি এ জয়দেবর উপলক্ষে এ অনুষ্ঠান এহানর আয়োজন করানি অসে। হান্তে জয়দেবর এলা চুটি আগলো মি লমকরুরি। প্রলয়পয়োধি জলে ধৃতবানসি বেদং বিহিতবহিস্ত্র চরিত্রমখেদং কেশব ধিক্। নিম্নশরীরদ্বয় জগদীশ হরে। জয় জগদীশ হরে। এ লমকরি। ধন্যবাদ। গিরিগিথানি, আমি এবাকা পুরস্কার বিতরণী হান, যেহান আজিকার মূল পর্বহান, ঔপেইত আগুইয়া, তো পুরস্কার বিতরণী করানি জিতেগা আমার বিচারক মণ্ডলীর পক্ষত্ত দিয়া চুটি কথা হুনানি লাগতই। কোন বেসিসে কি শর্তে তানু পয়লাকার, দ্বিতীয়, তৃতীয় পুরস্কার এতা পেয়েছি। ঔ ব্যাপারে আমি বিচারক মণ্ডলীর হাবিত্ত আমি গুরু গোপীনাথ সিংহ গিরকরে দিয়া চুটি কথা মাতানি কামুয়া মাতিয়া। ঔহানর পিছে আরতিহান অইতই, জগন্নাথ আরতিহান। Hello, hello. হান্তে আমি আরতিহান এবাকা না অইতই, নিয়মর যেহান আরতিহান ঔহান অইতই, হান্তে আমি এবাকা বিচারক মণ্ডলীর পক্ষত্ত ডাঙরিয়া বিচারক গুরু গোপীনাথ সিংহ গিরকর শ্রীমুখে দিয়া চুটি কথা হুনতাঙাই, তার ভিতরে আমি পুরস্কার বিতরণী সভাহান অক। ধন্যবাদ। ধ্যানমূলং গুরুমূর্তি, পূজামূলং গুরুপদং, মন্ত্রমূলং গুরুবাক্যং, মোক্ষমূলং গুরুকৃপা। তস্মৈ শ্রী গুরবে নমঃ। আজি গুরু পূর্ণিমা হান্তে দেখতে পাচ্ছি, অসংখ্য ধন্যবাদ। মোর যত গুরু আছি হাবিরে মি স্মরণ করে ভক্তি করুরি। ইয়াদে আবার মোর গুরু যত উপস্থিত আছে, আর তার শ্রীচরণে মোর ভক্তি কাতর করুরি, হরে কৃষ্ণ সিংহ হরে। আজিকার সভার সম্মানিত ডাঙরিয়া সমাজসেবক, সভাপতি তথা লেখক আমার নগেন্দ্র কুমার সিংহ কাকার শ্রীচরণে ভক্তি কাতর করুরি এবং আজিকার সভার সভাপতিত্ব মণ্ডলী যেতা বড় বেশি হাবি গুরুজনর শ্রীচরণে ভক্তি। আহা দেশে যেতা আমার নৃত্যশিল্পী সেটা যেতা গুরুজন বর্গ তাদের চরণে আমার শতকোটি প্রণাম। এবং নৃত্যশিল্পীদের মোর দ্বিতীয় পতাকা টানিয়া তিনহান কথা মাতিয়া মি এপেই লইতে। আজি এপেই বক্তৃতা দেনার মতো জাগাহান নাগই, মহাপুরুষ আগর স্মৃতি স্মরণে প্রতিযোগিতাহান যেহান প্রদান করেছি, ঔহানর বেদে আলোচনা, নাম্বার 1। নাম্বার 2 ইলতাই আমার যদি সাংস্কৃতিক যদি জাতর মেরুদণ্ড অর, আমার সংস্কৃতিহান কিহান, বিষ্ণুপ্রিয়া মণিপুরীর সংস্কৃতিহান কিহান, এহানর যে আলোচনাহান। হ্যালো, খানি করে চুপ করে দে। কারণ এহান বিচারকর পক্ষত্ত বক্তব্যহান, এতা হারপানি লাগে। কুংগই কিসের প্রাইজ পেইলে বা ইত্যাদি। ওর খানি করে আমি অনুরোধ করি, খানি করে চুপ মারে। 3 নম্বরে ঔতাই আমার যেতা শৌ যেতা নাচতারা, এতা ঠিক বিষ্ণুপ্রিয়া মণিপুরী নৃত্যহান, না মণিপুরী নৃত্যহান, না আমার জয়দেবর নৃত্যহান। এহান তিনি মোরাং তার পিছনে আমি সমাপ্তি দেব। গিরিগিথানি মনহান দিয়া হুনেদি, মাতানি সময় নৌপিয়ার এবং মাতানি মনে এসারে দর্শক নৌপিয়ার। এসুলিকে আমার নিজস্ব খানি যেতা গ্রুপ দিয়ে এই যে সিওয়ানো খানি হুনানি মনিয়ার এবং গিরিগিথানি আমি হারপানি মনিয়ার। আমারও খানি শুধু খান দিবা। 1 নম্বর, এ প্রতিযোগিতা কিয়া করানি? জয়দেবহান দিতারা, কাংহান আহো দিতারা, হাবিয়ে মিললাং, বাস আইলাং। সুন্দর তারা আমার দেব, আমার সেনা তার যেহান মনোভাব, মি পুরা অবাক অইলু। মি একদম to the point, একদম to the point মাতলু, নিয়ম নমাত। কিহান অবাক অইলু বুলতে, মোরে চিত্রটা কিতা ডাকলাতা কিহান বুলতে, গোপীনাথ, বুলতে কি হো? আজিকার যেহান, আমার যেহান, জয়দেবহানর মাঝে আমি হবা করে জিনিস আহান করানি মনে রাখতে, কিহান করলে হবা কিতা? আচ্ছা, আমি তো এহানে আনবো না আসি। ও মা দাদা, এহান তো বহুত ডাঙর ঘুড়ি আগত পড়লে না, বর্তমান জারি ঘুড়ি দৌড়ানি হান পারাই দাদা এহানতে। এহান দাদা পালন করে পাতাঙাইতা। এহানতে আমি আজিও বহু বছর গিরিগিথানি কথাটা খালি খেয়াল করবা। কিয়া বুললে মণিপুরী নৃত্য এমএ পাস করতে গেলেগা 8 বছর লাগে, এমইউএস দিতে গেলেগা আরো 3 বছর লাগে। এপেই যেতা বয়স এতা হাব্বিগো এমইউএস, এতা হাব্বিগো 14 বছর বনবাস গিয়া হিকেছিতা মণিপুরী নৃত্য। লগে সৌভাগ্য, লগে সৌভাগ্য মোর আতিয়ান খালি আছিল, তপলা দিও বাজানুরি, দুর্ভু দিলেও বাজানুরি, দাগ দিলেও বাজানুরি, কিন্তু ঠকেইয়া নাগই। তাল, মাত্রা, লয়, তালি, খালি, বিভাগ, ছন্দ হিকিয়া বাজা পারুরি মানু দুনা দরকার। আজিকার এ মঞ্চে আমি যে আনিছি সমাজর, বর্তমান সমাজর বিখ্যাত মরণ ওজা গিরক বাগেন্দ্র ওজার কাবুলে হাত দিয়া হাতে তার আশীর্বাদ আছে। তার লগে বসে তাই সান্ত্বনা সিংহ, তাই তাই মণিপুরী নৃত্যর মাঝে পইলাই all India first class second পজিশনে মাস্টার ডিগ্রি পরীক্ষার মাঝে তে রূপার মেডেল প্রাপ্ত হতে আছে। আর এক রেকর্ড আহান তাই 2001 পুরি 2011 পর্যন্ত দূরদর্শন কেন্দ্র করে আমি এসাদে গার্গত টিপিয়া থছিলাম তা আমি। আমার প্রোগ্রাম তলাঙ্গা দূরদর্শন কেন্দ্র। আজি রাস, সান্ত্বনা সিংহ, গোপীনাথ সিংহ। কালি রাধার মানভঞ্জন, সান্ত্বনা সিংহ, গোপীনাথ সিংহ। কালি রাখোয়াল, সান্ত্বনা সিংহ, গোপীনাথ সিংহ। ভগবান কিন্তু আমার এই বাইরে তুলে মারানি বাকি আছিল। কিন্তু সত্যমেব জয়তে হাইয়ান করিয়ার হানতে আমি যে করিয়াই গেলাম। ও গিথানক তো আজি গাজিয়া আছে। তেই মোর প্রিয় নৃত্যের কাবুলে আশীর্বাদ আহ্বান। লগে বহাছে জগৎ তাই মণিপুরী কলা কেন্দ্রর কলা একাডেমির মাঝে তেই মোর বড় খুলিব। তেই মেইতেই মণিপুরী। এগো মোর দিকে তেই স্টেট আগো নাগর সারা ভারতবর্ষে এক্সটার্নাল লইয়া আমি পরীক্ষা লইয়ার গান। আজি তেই ডাকাতখানা, আমার শ্রীনাথ ডাকাতখানা তেই আজি প্রস্তুত আছে। কিয়া বুলতে নিরপেক্ষতা ভূমিকায় আমি আমার সঙ্গে শিক্ষা আন আমি যাহাতে দেনা পারবাম তা ও উদ্দেশ্য আমি তেইরে আনিছি কথা। তেই মণিমালা সিংহ, তেইরও কামরা আমি আততালি, আগে তেই মণিমালা সিংহ, তেই মণিপুরী। লোকনাথ সাধারণত এলার মাঝে তেই মাস্টার ডিগ্রিগো, মণিপুরী নতুন মণিপুরে তেই মাস্টার ডিগ্রিগো। এগোদে মৃদঙ্গত মাস্টার ডিগ্রি হতে পারি দিও। ডেঞ্জার গেল। হানতে গিরি গিথানি। 1 নম্বরে ঔতাই, এরে আমি জয়দেব এহান বুলি আমি কিতা করিয়ার? তে সহজিত বামন রূপ জয় জগদীশ হরে। এহান তো জয়দেব এহান নাগই। এহান তো জয়দেব এহান নাগই। এখন এহানে তাই ভগবান শ্রীকৃষ্ণর 10হান রূপ। খানি করে মনোযোগ দিয়া হুনবা, এতা very important point আছে। কম্পিটিশনহান নাই আনতে, প্রতিযোগিতাহান, যেগো মেনটেন করে চলতে, ও জিতে যাবে। 700 বছর আগেকার মধ্যে আরিয়ান গরিদা। আমি আহুন দিয়ারতা, কিহান আহুন দিয়ার? জগবন্ধু রথহান আহুন দিয়ারতা। দিয়ারগাতা বামন রূপ, নরসিংহ রূপ, হনুমন্ত রূপ। ওহান প্রভু রূপ আহান কিন্তু। ওহান কিন্তু দশাবতার পার্ট আহান। যেসাদে আমি রাস এহানর মাঝে আমি যদি ব্রহ্মতালহান যদি না দিয়া, তবু ইয়া করে, দাসানি ইয়া করে। কিন্তু আমি যদি রাস এহানর মাঝে যদি আচুবা ভঙ্গিহান দিয়ান মাতে ভঙ্গি দুহান, বসন্ত রাসে আচুবা ভঙ্গি, শরদ রাসে আচুবা বৃন্দাবন ভঙ্গি, দুহান ভঙ্গি, ইন্তেলি তাহাতা। মুনিতাই তাই, রাখলে আমি দিয়ারতা দুষ্ট ভঙ্গি, উদুপুরে আমি দিয়ারতা দুষ্ট বৃন্দাবন ভঙ্গি। এবং শ্রীমতী রাধা এবং কৃষ্ণ ইগা যমুনা পারে যেহান খেলাসিগা, ওরাও তোমার আমি দিয়ারতাই ভুরুং পারেং, এতা ভঙ্গি পাসানো তালা। আমি আর নতিয়া নাই, রাখোয়ালো উহান, উদুখলো উহান। কিয়া? উহান ভঙ্গিতা না পাকো। রাখোয়াল কি উদুখল হতে পারে? বসন্ত রাস কি শরদ রাস হতে পারে? তাহলে বসন্ত শরদ পার্থক্য আর কি কারণে আইতা? তামপুরিয়া খানি হারপারি তো। হাবিও মাঝে তা কিতা বুলেতে? চেই গিরি গিথানি। রাস এহানাত শ্রীমতী রাধার মান বন্দনা আহাতা চেই। রাধার মান ওহানি রাসহান। ওহানি পার্ট আহান, ভঙ্গিহান পার্ট আহান। ঠিক উসাদে জগন্নাথ মহাপ্রভুর রথহান যেবাকা আহু দিয়া, আমি হতিলা কিহান করিয়ারগা, দশ অবতার ওহান দিয়ারতা। ওহান পার্ট আহান। ওহান পার্ট আহান। ওহান ধরিয়া গেতা। তাইলেতে, এ দশ অবতার আগে কিতা আমি মাতুতে না দিয়ারতা, জয়দেবর এলা। না দিয়ার আমি। তাহলে আমার ট্রেডিশনাল আহান কিহান? দশ অবতার হা, এহানতে আমি দিয়ার করতে। দশ অবতার আর তাই ভগবান শ্রীকৃষ্ণ 10হান রূপ নাম তাই দশ অবতার। তাইলে জগন্নাথ মহাপ্রভু এলাতে কোনটা? দশ অবতার। এহানতে দিয়ার কথা আমি দশ অবতারে। জগন্নাথ মহাপ্রভুর মাঝে পার্ট আহান আমি পরিবেশন করিয়ারতা। তা আমার জগন্নাথ মহাপ্রভু এলাতে কোনটা? মোর তো ইয়ো খালি পর আগে বিরুদ্ধ হয়ে গেল। এতে এহান তাই আমার এক নম্বর। তুমি শুনে না, উনি খুবা। তুমি ঘুর দিলে তো, তুমি কালি গেছো না, মণিপুরে কালি জাজমেন্ট দেখে, আমি আজে আস। 14 মাস জাজমেন্ট দেখে, আজে আস। এহান তাই এক নম্বর। দুই নম্বরে তা কিতা বুলেতে, আমারে জাজমেন্ট করানিকা বুলে তিনটা ব্রহ্মা ধরে। আমারে জাজমেন্ট করানিকা বুলিয়া, দুহান তিনহান আমারে দেখিয়াছিলা, ও দেখিয়া তার মাঝে আহাতাই, রথসজ্জা। জগন্নাথ মহাপ্রভুর রথে আলাদা পারে আর মণিমুক্তালো সাজিয়ে গিয়ে। জগৎ হবাই তো উবুতাই পেতাই। এখন শৃঙ্খলা, এর ইম্পর্টেন্ট পয়েন্ট হয়ে। শৃঙ্খলার মধ্যে কিতা বুঝা? সোনা রূপা দিয়া, সারিয়া নকশা গঠন দিয়া, দিয়া, নি জানাওয়া, ওর শৃঙ্খলা। বেশভূষণ পরিপূরণং। গৌর মন্দিরে যেবাকা যারগা পে আমার বেশহান কিহান অতা? বিয়াহানাত যেবাকা যারগা পে আমার বেশহান কিহান অতা? কারণ সরাত কীর্তনে আমি যেবাকা যারগা পে আমার বেশহান কিহান অতা? That's called শৃঙ্খলা। ওহানরে শৃঙ্খলা মাতিয়া। এহান আহান দেখিলা। আরেক আহান দেখিলা তাই, নৃত্যং বাদ্যং গীতং প্রাহুর্মোচ্যতে। নাচ, গান এবং তাল, তার মধ্যে আমার পাশার মধ্যে দেখেছিলাম। হাবিতা চলাম, হাবি হবা। সরকার পাবো আমি, এই হবো, এই হবো, যাতে না আমি হবো। এখন হাবিয়ে হত্যা করে বহিলা, আজি সোমনাথ কলা কেন্দ্র একাডেমি যেহান নেসেগা ওহান অইলতাই, গিরিগিথানি, বহুত ডাঙর স্টেপ হান। আজি তোমাদের বিষ্ণুপ্রিয়া মণিপুরী নাচা বুলে রিকগনাইজ অত তখন ওরা, ওটা, ও মণিপুরী নৃত্য। আমার আর প্রয়োজনটা আমি ট্র্যাডিশনাল। আমার ট্র্যাডিশনাল আমি যদি নৃত্য করিয়ার, আরেকটা আমি হিকিয়া যদি মডার্ন করিয়ার, ক্লাসিক্যাল আমি যদি মডার্ন করে দিয়া না হইতই, পয়লা মাটিত্ত খোল নিকালতারা, রিফাইন করতে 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 ইলেকট্রন পেট্রোল নিকালতারা। মি মাতানির উদ্দেশ্যহান এহান। আমার এ কলা কেন্দ্রর মারফতে সমাজরাং আমি মেসেজ আহান দেনা কাউলা যেবাকাই শ্রীনাথদাই মাতল, মোর দাড়িগো নিপুরে আসি। কিয়া বুল্লে দাদা, এবাকা হাবিগো দাদা স্বীকারতা থায়া আমার ঠারহান তো বাংলা শব্দ আগো, আমার পরে লাগো। ও যদি পাহুরে যদি মাতে বেলরা তাহলে বেলরা পরে কথা নাই এটা। ও ঠিক করা লাগতই বুলিয়া মাতলার, এতা হাবি ঠিক করলাম। ওইটাই আমার অরিজিনাল জিনিসহান যেহান আছে, এরা আমার আগে বয়স আর আমি খালি করা সেকেন্ড টাকা মাতে দিই, এবার স্যার খালি হাতিয়া টাকা হইয়া। মণিপুরী নৃত্য দুইটি ঘরানা। গিরি গিথানি খালি করে শুনে দিচ্ছি। মণিপুরী নৃত্য দুইটি ঘরানা আজি মনে থইবাং। আহান অইলতাই কাছাড় ঘরানা, আহান অইলতাই মণিপুর ঘরানা। তালর মাধ্যমে, সুরর মাধ্যমে, নৃত্যের মাধ্যমে করে যায় গেছিগাতা। আমারতা হিকে করে পাহুরাতে হিকিয়া ওয়ান না পাই না। এখন কিসাদে ঘরানা আর খালি করে হারপাদি। এরা প্রাইজ পানাহান কিসাদে, নাচানিহান কিসাদে, এপিআই তুই। এরা তো মণিপুর, এখানেও কিন্তু বিভিন্ন জাতির লেখা আছে, মণিপুর একে দুহান সুরফাক আছে, আমার ছোট বোন এখানে আছে। একটা আছে মিয়াং সুরফাক, আরেকটা আছে মেইতেই সুরফাক। মিয়াং সুরফাক ওহান যেহান আছে, ওহান আমার সেনারিকে এক করেছে, আর কাছাড় ঘরানা ওহান আমার সেনারিকে এক করেছে। আর মেইতেই ঘরানা, মণিপুর ঘরানা ওহান আগে তো আছে, ডিফারেন্স আনতে গিরি গিথানি। মি যে আজি দশাবতার দিতে বুলে, মি যদি ডাকঘরে যদি গিয়া লেখা তাই, দিন খেরে খেরে তাং, খেরে খেরে তাং, আমার ভাই, দিন খেরে খেরে তাং। মণিপুরে দিন খর খর তাং, খর খর তাং। ফেনতা, আমার ভাই, বেইনতা। রসিয়া গো লাগা দেশে নাই কি, এঠোনে এটা। দিন তেইনতা, তেইনতা, ধেইনতা। মণিপুরে দিন তেনতা, খিতা ধেনতা। পাকুতে পাকুতে ভিডিও বোমাপুরে আমারে আর হাতে আনতে, তানু ওই যা করতে পারে, তানুরা আনতে গিলা থইতা, কিন্তু আমারে আনতে তানু থইতা, উবি আমি হাতে। সেই গিরি তানু। খেরে খেরে তাং, তানু খর খর তাং, খর খর তাং। আমি সেই গিন্না করে, তানু গিন্না ধরো। কত ডিফারেন্স ওটা? তাহলে এহালো বাজি, বাজি কি হালো? ওহালো বাজি যে কি হালো? এহানে আমি নিয়ম করেছি, আধ্যাত্মিক কথা বুঝাইতে দাদা তাহলে এই কলা কেন্দ্রর মাধ্যমে কিন্তু আমাদের সমাধান জাগানি লাগছে। দাদাই হবাসতে পাহানি জায়গা, আমারও ভূমিকা আনলে নিশ্চিত বন্ধা বুলিয়া, এটা কি তার খানি, ওহানো গিরি কি খানি, এহানো তাই মোর রাস্তার এখন মাথায় বেলে। আমার শিলচর সাধু আর আশ্রমে হাদিয়ান আহান পতারা। গিরি তাহলে শুনে দিক। আমার গাঙরে দিমাজে 18হান যেবাকা দিলাও মাঝে এত সুন্দর আমার ঐতিহ্যহান থইয়া গেলাগা 700 বছর পুরানাহান। সাধু আর আশ্রমর মাঝে হাদিয়ান পতারাতা, ওরে মিয়ানমারে যে ডেলি ধরিতারা, অরিজিনাল ধরিতারা, ফেসবুকর মাঝে খেয়াল করবা, মিয়ানমারে অরিজিনাল বিষ্ণুপ্রিয়া মণিপুরী, আমার জ্ঞান ইয়েহান, হান, আমার জ্ঞান, জগন্নাথ মহাপ্রভুর এলাহান ধরিতারা, অরিজিনাল ধরিতারা, অরিজিনাল মিয়ানমারে ধরিতারা, ওই যে খান লাগিয়া, কি কিতাব আমি ভিডিও করে থাকি পারি। মিয়ানমারে ধরিতারা। ওহানলো আমার অরিজিনাল ওহান আমি থনা লাগতই আস্তে আস্তে করিয়া। ওতে গেলে একটা খালি ওটা তুলানি লাগতই নাই, ঠিকানিটা লাগতই নাই। এখন এরে রাস্তাহান মাতে দিলে। তাহলে আমার ভগবতী সমাজটাই মোরে তো নিংশান বন্ধ করে দিয়েছিলাম। পুরা নিংশান যত তুমি কাকা কাকা কাকু। কাকা মোরে পানি ফুটি দে বলে। পিছে তোর কা বলতে হেবারে আজ লাগো মাত্র দাদা একটু জল পাই নি, পাত্র ফুটে মরি যায়। এত ভগবান দেই আর। কিহান? এরে হলো দি। এই দেখো তুমি। কিহান? ব্রহ্মা। রা, ধ। রাধ। আমার মাথাতে কিতা করিয়া? রাগ অকলেতা, এহান নমাতে আছি। রাগ অকলেতা, ইয়া মুন্সি, শুনতে নুংশি। এরে রাগ গো। তেং, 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 তা, তা। তাং, তেং, ধিং। বেগরে ধিং, বুকে। এমন যে রাগ গো নিস্তব্ধ। রা, রাধা, গো, গোবিন্দ। ওকে, pin drop silence. ডাকুরাই, বিশাল করাই, ওইলে ডাকুর বাজে তুই, প্রথম বাজে। সাইলেন্স হইল কি মাঝে, ক্ষমা দিয়া হদিয়া, স্মরণ করিয়া হদিয়া, রাগ হইব, অক্ষমতা রাগ। ওই এটাই তেং, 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 তা, তা, এমন ভাবে গাড়িটা ঝাঁকড়া দিয়ে তোলা না। ওই গাড়ি কিটা করে তাকলিয়াতে, কোনো পরিবার চিনি। লইয়া হদিয়া, পিছে নাচা তোলা আর কি। নাচা তোলা গাওতে, নোয়া কোরিওগ্রাফি আন তালু করেছি। এত যে হবা আছে, হবা ওয়ান হবা। নতুনত্বভাবে যেহান করেছি মানে এত যে হবা আছে, নিয়াম পারা হবা আছে। কিন্তু বয়সী আনতে, বয়সী আনতে, রাগগো এমনভাবে বাজাতে রাগগো, তানু তো হইতে আর মানে, রাগগো তো কোনো নিত্যই না, না সাইডে গেছে। ওদেরকে স্মরণ করে থাকতে হবে, শুনে থাকতে হবে। যাতে স্বর, সরগম, শব্দ, সুর, ওটা না ভুলে তুই। ও পিঠে ডালো হয়ে লাগে। তুইও খাংলা, ও তার তো খাংলা বলে। তার হানা পাশে আর পরে, ঠিকই আছে। এসাদে ব্যতিক্রম এতা আমারতা খানি ঠিক করানি লাগতই, গিরি গিথানি, ভবিষ্যতে। যাই হোক, আজি এই সুরনাথ কলা কেন্দ্র যেহান আমার শ্রীনাথ দাই করলো, এহানর মেসেজহান লাখান আমি দিয়া দিলা। আমার যদি এহান অপরাধের আগে আমার বৈঠক যেহান আমি সংকীর্তন মাতিয়ার, রাধিকার সংকীর্তন যেহান মাতিয়ার, এহান অপরাধের আগে, আমার শ্রাদ্ধ কীর্তন অপরাধের আগেই রাগ আগ আমারতা বাজানি হানি এহানেই সাংস্কৃতিক এরে, এ সাংস্কৃতিক মেইনহান আর কি। যেসাদে রাসহান করতে ভুলাইতে ভুলাইতে ডাকুলা হয়ে করেন নাই, ওসাদে এনি কম্পিটিশন বুলা না গই, কম্পিটিশনে ডাকুল যদি না গই। এরে রীতি পারে না, আমি পারেং মাতিয়ার মণিপুরে পড়িং মাত্রা। পড়িং, আমি পারেং মাতিয়ার। ওকে, পুরা তোমার মণিপুর লগে। মি তিনজন গেছিলি বাবু না। ভাগ্যচন্দ্র মহারাজা কোন তিনজন গেছিলি বাবু। পুরা আলাদা আর কি। এতা খালি আর এরে একাডেমির মারফতে তো এতা খালি আমারতা মেসেজ এতা জানা লাগতই। এতা আমার ঠিক করানি লাগতই গিরি গিথানি। ওরালো সত্য জিনিস আর থানা, হবা জিনিস আর থানার উদ্দেশ্যে এরে আমার দাদাগিরতে এতা হাবি করে গেছে কথা। এবং যদি জিংতায়া থাইয়া, তাইলেতে এতা হাবি আমি নিজে দাদারে পাংলা করে দিতা নাইয়া, পাং করে দিতা নাইয়া। এহান মাতিয়া আমার সমাজর ঐতিহ্য রক্ষা হয়, সত্য জিনিস আর সত্য ইয়া থাক, মানুষটা দেখে আমাদের লাভ নেই। Traditional, traditional, classical, classical. শাস্ত্রীয় গান, শাস্ত্রীয় গান থাইতে গান, কিন্তু আধ্যাত্মিক ক্লাসিক্যাল, ক্লাসিক্যাল। বা traditional, traditional. Traditional কখনো ক্লাসিক্যাল হইতে পারে না। Classical, classical, traditional, traditional. এহান মাতিয়া মোর সংক্ষিপ্ত বিবরণ আমি এদিকে এগুলো শুনাইলে ঠাকুমারে মাফ করে দিন। গোপীনাথ আমার মোর গোলাপিও নিয়ামপারা বিস্তৃত তা মাতিয়া গেলগা, এ রাগর গজে বা বিভিন্ন ইয়ের গজে। এবাকা আমার যেহেতু এপি আরতিহান বুলে আমি যেহান মাতেছিলাম, ওহান যেহেতু তার নিয়ম অনুসারে হইতে আনতে, আমার শিল্পী নাতাই আনতে, আমি আমার গিরক আগো, যেগো আমার এই গিরক এগোর ভাতিজাগো, কিন্তু তার শ্রদ্ধাঞ্জলি কাজ করে দিতে আমার সঙ্গীতারে, শ্রদ্ধাঞ্জলি কাজ করে দেনা বুলে আমি এটা করি। আমি তার শ্রদ্ধাঞ্জলি আনার পরে আমার পুরস্কার আমি। ওম নমো ভগবতে বাসুদেবায় নমঃ। বিষ্ণুপ্রিয়া মণিপুরী সমাজর তার ঐতিহ্য, ইতিহাস চিরজীবন নালক পালক। এ নালকরানি পালকরানি এটা বুলিয়া আমেরিকার যতগই ইউওসি, প্রত্যেক গাঙর সভাপতি, সেক্রেটারি এবং ইমাইন্দল, নিঙলবি যে উৎসাহ উদ্দীপনা। যে উদ্দীপনাহানাত ইউওসি প্রত্যেক কন্ট্রিবিউট করেছি, এটা ইউইতে গিয়া লাখ লাখ টাকা খরচা করেছি। ব্রতা কেমন করানি আছে, নিজে ফোন করেছি, নিঙলবি আসে নেই, কোনো আর কন্ট্রিবিউট নেই, কিন্তু আমি নিজে নিজে করেছি, প্রত্যেকের পরিশ্রম করে আমি করেছি। ওটার মধ্যে আমি তো এটা আমার বিশ্বাস, আজিকার আমার যুব প্রজন্মই যে অনেক ডাঙর দায়িত্ব আন দিতেগা সমাজর, যেহান 20 টু 30% বলবান মানু আছে ফাইন্যান্সিয়ালি, তানুর দৃষ্টিভঙ্গি আরো আগামী দিনে আহানি লাগতই এবং তানুর চিন্তাধারা কিহান অনা থকতা যে কুঙ্গই করতে তারাং দায়িত্ব আন দিতারা। এহান খানি আশ্চর্য বিষয় আহান। 100 টাকা, লাখ টাকা, 10,000 টাকা, 5,000 টাকা যাহান না কই। তানু কারাং রেসপন্সিবিলিটি আন দিতারা তা। আজিকার প্রজন্ম আনএমপ্লয়েড করতাই তারা। যেতাই পাকরতারা, হিন্দিতারা, ওতাই করিল কামহান নাঙে হান। ওতাইতে রথ এহানর আয়োজন করতারা, তা কি করতারা, আজি সুরনাথ যেহান একাডেমিত্ত এভাবে ইনভলভমেন্ট আইতারা, বাকিতাই আমি কিহান করিয়ার যেতা স্বাবলম্বী মানবে তাই। তাইলে সমাজর যেতা শিক্ষায় দীক্ষায় এবং অর্থে স্বাবলম্বী অসি মানু তাই অগ্রগণী ভূমিকা নেনা লাগতই না। এক্সাম্পল স্বরূপ, মি লাস্ট গোমাতি, টপ সেমর মালিক গই, জৈন মন্দিরে 50 লাখ দেনার পরে পেয়া তারা স্টেজগত না ডাক দিলা। আয়া বনে বুলিয়া পেয়া না মাতলা। 50 লক্ষ টাকা দিল তার টেপসমর মালিক উগই, ইবে উপেই পালুয়ানা খাই, আয়া বনে বুলিয়া না মাতলা। নীরবে নিশ্চুপে সমাজহান ভাবে পুরিয়া পাল করতারাহান। কিন্তু এহান চিরাচরিত মরের উপরে না, মে তি মর বুলিয়া চানা, এহান কিন্তু শুভ লক্ষণ আহান নাগই। ঔহানলো হাব্বিরে অনুরোধহান এহান যে আমি হাব্বি ইনভলভমেন্ট অইলে আমার সংস্কৃতিহান জিংতা অইতই, এছাড়া এহান জিংতা করানির কারো ক্ষমতা নেই। আজি বিশেষ দল আগো হিনপেইলা, অতিরিক্ত হিনপেইলা, আজি যেতা প্রথম উত্তীর্ণ অসি আমার কবির গ্রামরতা, হুত্তুমৌ, তানুর ইনভলভমেন্ট, তানুর যে মাইন্ডসেট, এত হাবি যে ডাকলা আহানি, নিঙল পেয়া ডিসিপ্লিন ভাবে গান এহান, এতা হাবি কিসাদে মাইন্ডসেটে বাহিতা। এহান কিন্তু বিষয় আহান। দ্বিতীয়তে পূর্ব কচুদরমরতা, তানুতে এমনও ইনভলভমেন্ট এহান অতিরিক্ত নিয়াম, ঔতার করে আমার চেংকুরির ভজনদি বুঝে আর বহু জবর। গতিকে আজিকার সিলেকশন এহান নিয়াম পারা হবা অসে, আমার মেইন চেংকুরি ডাঙর, ডাঙর নিউজে হবা করে না আসলা, কিন্তু বাকি তার নিশ্চয়ই জাজমেন্টে কোনো না কোনো আপনি অভাব দিয়েছি। ইভেন মাততে গেলে সংস্কৃতি এহানাত তিনহান গাঙ আগেত্ত নাম কিতা, আহান ভগতপুর, পুরানা ভগতপুর, আহান পিটির হিঙ্গারি এবং চেংকুরি, এ তিনোহানি তাই সংস্কৃতির মাঝে নিয়াম পারা অ্যাডভান্স আহান, আজি তো নাগই, জনম জনমেত্ত আহান। কিন্তু ঔহানে না অইতই, আমার গুরু গোপীনাথে যেহানি মাতে গেলগা, এতা আমি হিকানি, বারো আমি ফলো করানি আমারতা ভুলহান কুম্পেই অই। গতিকে এহানাত আমারে ফার্স্ট দিলা, সেকেন্ড দিলা, থার্ড দিলা বুলে সারে য়ারি দেনা অনুচিত কাম আহান, যেহেতু বিষ্ণুপ্রিয়া মণিপুরী সমাজে কুলাপে আজি যদি আমার কবির গাঙে পাসি, আমি ওমারা চেংকুরিয়ে নিয়াম পারা হারৌ, আমি অতিরিক্ত উৎসাহিত যে তানুর চিন্তাধারাহান আরগো আমি হিকি আরগো অ্যাডভান্স অইতাঙাই, ঔহানলো হাব্বিরে ধন্যবাদ দিয়া। মি সুরনাথ কাকার মোর বাপকর ফার্স্ট কাজিনগো ইলতাই সুরনাথ, not second. মোর বাবার জরম মামাকর পুতক ইলতাই সুরনাথ এবং জগৎমোহন। জগৎমোহন আমার কাকার ইতিহাস আহান আমি হাবিয়ে আজি হারপানি থক। প্রিন্সিপাল আগো, higher secondary principal আগো, মোর বাপক বাজারে যারগা ঔগরে, 10 গর মুঙে হমাদে পারেসেগো ইলতাই জগৎমোহন। আমি হিকানি লাগতই এতাও জাগা আমার। স্বর্গত হমাতা দাদা বুলিয়া। ঔসাদে ক্রোনোলজিক্যাল ডাটাহানাত্ত আসি, ঔতাই সমাজহানরে বিশালভাবে ধরে আসি ঔহানলো, সমাজহান পাল করতারা তা পার্টিকুলার মানু নাগই। প্রত্যেক মানু সমাজহানরে পাগলা করে করতারা, ঔতার মাঝে আমার সুরনাথ কাকার, তার সহন এবং সরস ভাব মনোভাবলো যে বিদ্যাহান হিকিয়া গেলগা কালি যেবাকা বাংলাদেশেত্ত যেগো মনকি হাবিত্ত নাম করা ঔ সুরনাথ কাকারে লান দিল পেই মোর তাহির পানি আইল আর কি। যে কতিহান হৃদয়ে তানু নিয়া তার এলাহান বাংলাদেশে যেগো আইডল বসে ঔ এলাহান দেহান। ঔহানলো আজি সুরনাথর যেহান ট্রাস্টেত্ত যেহান দায়িত্বশীল করে দিতারাগা, এহান দৃষ্টান্তমূলক বিষয় আহান, তার হাব্বিরে মি শ্রদ্ধাঞ্জলি জানিয়া শ্রী শ্রী সুরনাথ সিংহ যেগো আমার শিল্পীগো যেগো পৃথিবীর মাঝে আরগো নালক পালক, যেহেতু সেনারিক রাজকুমারে যেহান সমাজ এহানরে বিস্তৃতভাবে তা গঠনমূলক করিয়া নিয়েসেগা তার এলানাসার মাঝে। সেনারিক দৌড়া গয়া জন্ম অসেগা, কিন্তু ওকে তো আমি রাজনীতি করি, এটা ঠিক নেই। প্রত্যেক গুণীবান জনম জনমে আইতারা তা সমাজ এহানরে চিন্তা করানিকা, এতার ধারা নালা তা আমি চেয়া। আজি সুস্থ পরিবেশ আহানর মাঝে কিন্তু এ ধৈর্য ধরেছি। এহানেও কিন্তু সমাজ এহানর আগামী দিনে প্রতিষ্ঠা অইতই। এহান যে বারে বারে ডিল করবে না হান, মি হান আরগো বিলো কুলো বিলো কিয়া বুলতে, এ জাত এহানর ধৈর্যহান কতিহান, এহানরে টিকানির কাবুয়া। কারণ এহান সংখ্যালঘু জাতি আহান, এহান আজি হারপেয়া থই, এহান ইসরায়েলর দেখি দিন আহান পৃথিবীর বুকু পাইতই জাতিহান। কারণ 90 বছর আন্দোলন করেছি তা, ধৈর্য ধরে 90 বছর আন্দোলন করেছি, মারামারি না করিয়া। এ জাতিহানরে আকদিন পৃথিবীর মানুষে চিন্তা করানি লাগতই এবং ভগবানও পরীক্ষা করের তা বুলতে যে সহজে তুমি পৃথিবীর শ্রেষ্ঠ অনা নারতারাই, যতহান তোমারে মৌটিকি চিপানি নাইতই, অত রিফাইন্ড কোয়ালিটি আর নাইতই। ঔহানলো হে ধৈর্য ধরেছি হানে বিশ্বের বুকে আকদিন উবাইতই। ঔহানলো আজি দৃষ্টান্তহান বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান, believe in equality, peace and tranquility and eternal spirituality in the whole world. Give the message that this is the only community in the world believe in no any terrorism, no any violence. This is a great example in the world. স্বধর্ম নিধনং শ্রেয়ঃ পরধর্ম ভয়াবহ। Believe in own custom, own tranquility, equality, যার কারণে মণিপুরে ইকালে ডাহাসিতা। আহো বিষ্ণুপ্রিয়া মণিপুরী, তুমি কালিসা নাগই। We are one brother and sister বুলিয়া ইরুম্বাম ইকাল কানবাই মণিপুরে ডাহিয়া ভাগ্যচন্দ্র মহারাজার পুতকে নিজে ডাহিয়া, we are one community, there is no community, না নাগা 32হান, আমি এক অসি কমিউনিটিহান, গতিকে এরে আমারাং আমি থায়ে কোনো তফাৎ নেই, আমারাং বিভিন্ন বিভেদ থাকে, সেটা that is a political agenda, political terrorism, intellectual terrorism-র কারণে আমারাং সমস্যা।